YouTube Maha Channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်းတာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြေတီဆိုရှယ်မီဒီယာပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်တွေဥပဒေပုံမှ66ကြောက်ခါငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါဝေးအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်အုံနဲ့ထပ်မပေါ်တော့ထောင်တယ်နဲ့ငွေတန်သိန်း30နှစ်ရက်လုံးဖြစ်ကြတဲ့နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာခင်ဗျာဒီခုညနေမှာဆန်းနေတော့ဘာခင်ဗျာခုံလေးကိုဖယ်ပြီးပါမယ်ခင်ဗျာကြောက်ပါခင်ဗျာဒါနဲ့အမကြီးအမကြီးဘာနဲ့မြဲတော့ဆောင်းနဲ့ခင်ဗျာဘာရလဲဟိုကြက်ဝက်စိတ်ဆက်ဝက်ကလီသာစိတ်ကလီသာငါတလာပေါ့ငါစုပ်လို့အဲ့ဒါကြီးမာလို့ရပါလေခင်ဗျာဟာဘာပြင်းလာလဲဘာပြင်းလာလဲအသေးအမြင့်ဟင်းချန်ကမငုံနဲ့အသေးအမြင့်ပါရပါခင်ဗျာအသေးအမြင့်နဲ့တကွဲတယ်ဟေမေစားတော့တော့အဆင်ပြေလာ။ဘာမြခက်ခဲရှိလဲ။လိုအပ်တာရှင်ဥို့ပြောလို့ဥအားလုံးစီစဉ်ပေးပါ။စင်ပြေပါရဲ့။ဟိုခုနကဟို300ဟို။ဩော်သူတို့လား။သူတို့ကဒီနေ့နားမှာကုန်ထမ်းရရှိထမ်းတယ်။ကုန်ထမ်းမှုအလုံးမရှိလို့ဒီမှာဝိုင်းပြီးတော့လုကင်ကြတာပေါ့နော်။အေးသူတို့အတွက်စိတ်နှောက်ရဖြစ်သွားလို့ဆိုဥကပဲတောင်းပန်ပါလေ။ဟိုဥကဒီဆိုင်ပိုင်ရှင်ဥလေးမောင်ပါ။ဟောစိတ်နှောက်ရဖြစ်လို့မဟုတ်ပါဘူး။ဟိုကျမသူတို့ကိုထွန်းခေါ်ချင်လို့ပါ။ကျမကြိုက်ပြီးတော့ကမှလည်းမရဘူးဦးပမောင်ဆုံးစေရောက်တာလေအဲ့ဒါစိတ်ချတဲ့အထမ်းတရားလောက်လိုချင်တယ်အဲ့ဒါကြောက်ပါဒီနေ့နဲ့အထမ်းသမားတွေကအားလုံးစိတ်ချပါတယ်ဒါပေမဲ့သမီးကမိန်းကလေးတယောက်တည်းဆိုတော့အစသာရစိတ်ချအောင်ဦးစီစဉ်ပေးပါမယ်နော်ဟေးမင်းတို့တရားတယောက်လာဆိုင်လောဘကြီးများလောဘကြီးများလောဘကြီးဟိယာတော်လီစီအောင်မျိုးခေါ်လာမင်းကြောက်ကြီးယူနေကောပြန်မကြိုက်ဘူးမမိုင်းဘူးကျတော့လေမင်းကလည်းနမဲရတန်ကြောင့်လူဝပြောက်တော့တော့မင်းလည်းမဖြစ်ပါဘူးကွာမင်းကြတော့လည်းအလကားနေစိတ်ကောက်ပြီးမျက်ရည်ကျနေတာမဖြစ်ပါဘူးကွာသွားသွားမဟုတ်ဘူးလေတန်ကြောင့်အေးကျော်ခေါ်လိုက်တာအေးကျော်မင်းကိုဆိုင်မရှိနဲ့ခေါ်နေရဲ့တိုင်းသားသာပြီဟေးသွားသွားသေးလေအေးကျော်ကျော်ဆိုလိုက်ဒီကြော်ဒီလိုထားမှာကွာဟုတ်ပြီမင်းဘယ်လိုလုပ်လိုက်တာတော့ခေါ်နေတယ်ခေါ်နေတယ်ကွာဝဲကွာမင်းမလားဟောဆက်ထားပါမလားဒါဒါအားလုံးနဲ့မှာတော့ तू ကနည်းနည်းစားကွေးကွေးတွေကပောက်ပောက်ကူပဲအချောင်းကိုပြောရတဲ့သဘောပေါ့သမီးရသူ့ရာအကဲစိတ်မချတာသမီးတော်တော် तू ကစိတ်ချရတယ်သမီးဒီကြော်ဟုတ်ငါတောင်းမှုကြည့်ပြောထားလိုက်မင်းသူ့ကိုတောင်းပန်လိုက်ပို့လိုက်ဖះဆောင်ဖူးလို့ရအောင်ပို့ပေးလေဟုတ်လားနော်အဖိတ်ချမယ်နော်သမီး तू ကဒီဒေတာကိုနှက်တဲ့ပြတ်တဲ့ဆုတက်လက်ဖြစ်တယ်သမီးသိညာ तू အကုန်ပြေနေတာနော်အဲကဲအကျော်ဟောအဖိတ်ချမယ်ဟုတ်လားကဲကောင်းရငဒီတော့နင်းနေတော့မပါရှိလဲ။ဟမ်တောက်ကြီးရှိရဲ့။အေးတောက်တယ်နော်မ။တောင်းတန်းနေရှိရဲ့။ဒီတော့နင်းနေတော့မပါရှိလဲ။ဟုတ်ဟုတ်လေ။ဟာအဲ့ဒါအေးတောက်တယ်နော်မလည်းတောင်းတန်းနေပဲရှိတာ။ဟာဟုတ်တယ်။အဲ့ဒါတော့သိရမလို့သိရဒီမှာလည်းခောက်ရအောင်။ဘယ်မှာဆုံးကျင်လဲ။ဟာ။ရကောင်းနေတော့အဲ့လိုသိရင်၃လိခောက်လာဆိုရင်ခဏငကြွိုင်းသွားမှာဗျ။ဒါမှအခုလည်းရကောင်းလေးရောက်နေဆိုရင်ဘုရားဘုရင်ခဏညံဒီကပ်ကိုကောင်းမှာ။ဒီမှာဘုရားဘုရင်လည်းသက်သက်မဟုတ်ဘူး။ဟာဘာလို့ရကြည့်လို့ဒီမှာပျော်သလောက်နေမှာပျော်သလားပျော်သ
တော့ခဏပတ်သက်နေအားကုန်မှာပေါ့ရင်းမရှိပါဘူးရှင်တရားဒေတာကန်ဆိုတော့နေမြေဘူးသူသာရမ်းဆုံတယ်လို့ဦးလေးမအောင်ပြောတယ်ဟာလကဦးငေါ်ရှောက်ကြလားဆိုတော့အများကြီးမသိနည်းနည်းပဲသိရထားပါတော့ရှင်ဘယ်နဲ့တန်းနေကြောင်းနေဘူးလားလေလေးစမ်းသုံးနှန်းအောင်ပြီးတော့လေးနှန်းတစ်ခါကြာလို့တောင်းထွက်လိုက်ရဒါဆိုလေးနှန်းဒုတိယနှစ်ပေါ့ဒုတိယနှစ်မဟုတ်ဘူးလေလေးနှန်းမှာနှစ်ခါကြာတာလေဟုတ်ပါပြီရှင်လေးနှန်းနှစ်ခါကြာပဲထားလိုက်ပါတော့ကျမအကောင်းဆုံးဟိုတယ်တစ်ခုပို့ပေးရတော့မယ်ရတော့ကဲဒီမှာရှင်သွေးလောကဟာသူတော်တော်ပကံကြီးတော့မဖြစ်ဘူးဘာလို့မဖြစ်ရမှာလဲရှင်ရဲ့လောကရှင်ုံပေးတာပဲရှင်ယူပါမှာပေါ့ရော့ဟာမယူပါဟိုဦးလေးမကွန်ကြီးဘုံမှာလိုက်တာပကံကြီးဘုံမှာမလိုက်ဘူးอุลิมาตามาเจอแล้วอะกูตําหมอยောက်နေပြီอุลิมาမသိဘူးတည်ပါရော့တူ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 မသိမဲ့ကျုပ်တည်နေရတယ်ဗျာလူကြီးကနားပေါ်ငဲကြီးတတ်တယ်ဗျာဖះမှာငဲကြီးအောင်လုပ်ပါနဲ့ဗျာကျုပ်ကတာပြီကျုပ်ပြန်နေနော်ညောင်းလေရှင်ပြန်လို့မဖြစ်သေးဘူးရှင်ချမောက်ခိုင်းလုပ်ပြရမယ်ခိုင်းခိုင်းပါပါဟာပါလဲဗျာဘာမှလိုဝဲကြောရှင်ချမောက်လမ်းညံလုပ်ပြရမယ်လို့ပြောတာချမတို့တစ်ခါမှမရဘူးအဲ့တော့ရှင်လိုက်ပို့ဟုတ်တာစောစီကြောက်လိုက်ပြီးရောအားသလို့ဖျားတော့ဖို့မယ်မြုံလေးကျမပစ္စည်းတွေခန်းထဲသွားထားလာမယ်ခဏဆောင်ကျမဥစ္စာချင်းပြန်ထွက်ခင်မယ်ဟာနေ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 ခဏဒီတိုင်းသွားလို့မရဘူးဟာဖျားတော့ဖို့လာပဲဘာလို့မရမှာလဲတိုင်းသွားလို့မရပါဘူးလို့ဆိုဘာဖြစ်လို့မရတာလဲလို့မေးနေတာဟာဒုက္ခပါကတော့တွားနေဒီရန်တွားလို့ကဘာမှမချူပြီးတွားမှရမှာမပြောတယ်ရှင်ဘာစကားပြောတာလဲရှင်တော့ဦးလေးမောင်နဲ့တိုင်ပြောလိုက်ဟာတိုင်ချင်းတိုင်ကဒီရန်တွားလို့မရပါဘာမှမချူမှရပါမယ်ဆိုရှင်ပြောလေကဲလေပါလားဘာလို့ဖြစ်နေရလဲအော်မဘာမှမချူဆိုခဏလေဒါဒီရန်ချုပ်ခိုင်းတာမဟုတ်ဘူးဘုရားပေါ်တက်မယ်ဆိုရင်မဘုရားလူကြီးတတ်မှတ်ထားတာရှိတယ်ဟာဟိုမှာဒုက္ခပါပဲဘာဆိုဘယ်လိုလုပ်မလဲကမဝတ်စားရလေဟုတ်တယ်မရှမ်းခဲ့ပြီဟုတ်ပြီပါအောင်ဟုတ်ကျော်ဘာလို့သမိန်ပါမှာလဲကြဟုတ်ရှင်ရလေရှင်မထမိန်ပါလို့ပြောနေမှာမဟုတ်ပါဘူးဒီအင်းနီးနားမှာရှင်အစ်တိမိတ်ဆွေရရှိမှာပေါ့အဲ့နေသွားငားပေးလို့ပြောတာဟမ်ဦးလေးမကလည်းဘလို့လူမျိုးကိုထည့်ပေးလိုက်မှာလို့လားအဲ့ဒါခဏလေးတောင်းအောင်နော်ကျုပ်ဒီအင်းနီးနားကျုပ်အစ်တိမိတ်ဆွေသွားရှာလိုက်မယ်ကဲရရှင်မရလာလေဟာသမိန်မှာဆိုယောက်ျားလေးစီကတောင်းလို့ရမလားဗျဒီတိုင်ကအတိမိန်ကလေးတယောက်စီကငားလာလားရှင်ခိုးလာတာမဟုတ်ပါဘူးနော်အော်ပါခင်ဗျစော်ကားလာတယ်ကျုပ်ရဲ့တေချာကြီးသမိန်ခိုးမဲ့ရုပ်သားကြခင်ဗျသူများတောင်းပြီးလူပြိုနင်းနုတို့တို့လေခင်ဗျားမဟုတ်ဥမချွတ်ပြောရဟုတ်ပါပြီတောင်းမဲ့မှာလေလူပြိုနင်းနုတို့တို့ကလေးရဲ့ဘာမှလဲရမှာလဲပြောဟုတ်ပါအဘလကန်းကြီကဲဒါနဲ့ဆိုဖျားဖူးလို့ရပြီလားဟာရရခဏသမိန်လေးနဲ့ပါပူလာလာမမမိမကြာသမိန်လေးအလှဆုံးကြာကဲဖျားဖူးလို့ရပြီလားခွေးကြောင့်ကျမဖျားအောင်ရွှေတင်ကြီးကတ်ချင်အခုလိုလို့တာကောင်းတာပေါ့တာလူတာလူဒါလုံးကောင်းနေအောင်ရှစ်ဆိုင်ပြမဝင်ရလဲပြောဟုတ်ပါလိဟုတ်ပါဝင喂。這三個老人。放了。放上去吧。不行了。對啊,你看那邊燒冰冰,燒冰冰,燒冰冰。沒有。我叫早了別贏來吧。我叫早了贏來,喏。怎麼樣呢,燒冰冰了的。我叫早了飄來了。我叫早了要加南梅了,看那燒冰冰轉南梅的賴他呢。是沒記吧哦,怎麼叫的南梅贏了。啊,好了好了好了。ကျမတော့ကတ်လို့မရဘူးကျမဝင်ရကျမကတ်မှာပေါ့ခင်ဗျားလူလားကျမခင်ဗျားကိုယ်ရင်တော့ကတ်လို့မရဘူးဘာဖြစ်လို့လဲဟာဘာဖြစ်လဲမိုးတွေဝုန်းနေဝါကြပြီးတော့မိုးချိုးပြစ်မှာပေါ့ဖះကြီးမိုးချိုးပြစ်မယ်ဟုတ်တယ်ဒီဘက်ကိုအမျိုးသမီးဝင်လို့မရဘူးလေငါတို့ဒီမှာတားမြစ်ထားတယ်လေအဲ့ဆိုဘယ်လိုလုပ်မှာလဲခင်ဗျားကိုယ်လည်းကျုပ်သွားကတ်ပေးမယ်လေခင်ဗျားလူလားခင်ဗျားကုသိုလ်ရမှာပါခင်ဗျားဒီဘက်ကနေကိုဖះစခုပြီးတော့အာရုံပြုပေါ့โอเคอ่ะบะดูด้วยสุติล่ะครับคณะมากุตุยามาว่ะရ
chưa? Tên cha kẹn nó. Đây chả bảo. ก็ดูเนี่ยคุณจ๋าอ่ะโอ้ดิหนูตีอ่ะอีกันอ่ะพอหนูตีอ้าวก็จอกจ้าอีกอ่ะอีกันเนี่ยเอาเมียผู้อะไรอ่ะถ้าเนี่ยถ้าเนี่ยช่าอีกันเนี่ยตัวอีกันบ่ได้หรอกอ่าจีกันอ่ะตีๆเลยป่ะอกูชิ่ซอซงเนี่ยกว่าจีเว้ยเจ้าต้องอ่ะอ่าแม่ลูกกะติกะตะไล่เมมๆเนี่ยจอกก็ยาต้องจอดอ่ะแม่ลูกกะติกะน่ะจอเนี่ยจอชิ่ไม่ปะ แกไม่เมียหรอวะอูแลญ่อยเอ้ดอนน่ะเว้ยแล้วก็ไอ้ลูกกะติกะตะไม่เมียหรอเนาะท่านนี่บ่าวโหดูเลยอ่ะดิไอ้เจ้าต้องย้ายเหรอบ่รู้อจุยสิเป็ดแผ่นนี่จ้ะเอ้ไอ้จุยดีลูกอธิษฐานดีรอเป็ดแผ่นไล่ลูกหวนนวลลูกสิต้องเป็ดบ่หวนมาติดอ้าวจะมาแล้วเป็ดสินนะอจุยสิเลยไปเนาะมาแล้วลูกยา ฮ่าฮ่าข่าวกันแล้วมั้งครับครับไอ้เจ้าฮ่าฮ่าคุณแล้วผมเขาจะไปได้ทำมั้งดีอ่ะเจ้าเดี๋ยวไปเจ้าเจ้าจ้า ฮ่าฮ่าไปเลยเจ้าไปเลยตั้งเนี่ยใช่ป่าวเจ้าจะไม่ไปทางเลย 我话你听嘛，对你都弄得来混哇，当然啦。马上就没，马上就把别打嘞，把这啥嘞？这个他们要，这个弄啥来着？我家老李去打完去了，马上就没。 好多都搞好，都过去弄，那么多话，老早都好。我操你逼！我操你逼！我操你逼！多话这个，看见了没？搞不透，奥不透呢，就为烂烂烂多啊！这嘛也烂大路吧？但你这嘛，先把路老早弄嘛，叫来人家骗你啊！他烂了毛病，我们到他看他，这都过去多少东西，就搞这些叫不到这边。哈？过来。 喂，姐，干嘛？你说就来打棒棒子嘛？嗯，说就棒了，还不就来？这棒回来嘞，哎，俺变的嘞，俺找他来帮了。那就俺俩讲啥嘞？就话哦，看见你嘛，可能也可能里带被他当内他都搞米啵，俺讲叫到路内不咋搞没，就不要看见搞嘛了，我估计帮了奶奶跟你带比。给喂饭的那说嘞，那嘛来喂饭。 我老早在哪里做方便哟？就，忘带壶呀，俺们都看嘛来了壶，我都看了些，帮咱一杯拿嘛来没得哟？看那养着呢，说呢，怎么样多养几枚？怎么养那么养着？你说就来，怎么没说也来说就来？啊，看那他都，人家都弄耽误他嘛，我没别事哟。看那个包拿拿拿拿弄那边呢，看那就那嘛里头的，人家背地来比。
哼，谁呢？他妈，现在他妈，怎么没被上头偏吗？没事了，后天他特别想来被上头，没事了，俺找找帮我忙先。哼，先不要啊，路费来的。娘的，都搞了，哎，人家人家有，我家里没需要我，嗯，家里没家家里没有，我都有搞的。啊，对不对？爸爸母呢？刚刚叫你来来看咯。 怎么不要来呀妈嘞？啊，就用嘞，就嘛就叫来呀，现在他妈在做牛家，就啥都他们要来，他们准备。啊，行啊嘞，怎么就没来些？现在来又不留票。爸妈，就刚来刘家玩呢，刘家，看来盖没拆，爸妈没去，爸妈没去。 我干嘛？马他的，马他是阿弟A班线，知道的吗？非的，马他掉的他妈是露眼小的。我干了都没。我就刚刚看到他的，啊，跟我是干嘛？就对上嘛，都三年级。杨勇，怎么来呀？刘师傅，我马他先这些老爵士不知道，这他妈骗人吗？啊？马他已经多高了？啊？怎么来毛人了？我操！ 就地奥特曼的呀，就不算的家嘛，没必要。别就是咱现在都打不着，别那姑娘，啥嘛人呢？上不去。哎，你妈查，人面子啊，说没，什么嘛都老到哪来呢？放心啊，他们刚弄了就不靠的，哎呀，穿别钱。嗯，刚弄了表弟的，先把路穿别钱来。他怕他过不高，没过不高，咱们讲，抢他妈皮子的，别，你打。现在来对呀，喂啦。就对呀，我立马不叫就骂他。 哎，屋里忙嘞，就过去嘞，还比较叫我婆啦，等我去嘞，谁要没呢？单张嘞，漂亮，你讲你来就过去嘞。谁也敢搞我们？啊，怎么样嘞？老哥，阿米皮，阿帕米西，阿康卷，都咩阿妈干那边咯，他他妈老的，他不会都来了，都咩看那老的，三十秒钱都漏呢，就个，敢搞呢？啊，怎么样？闹你吧那边。老哥，没钱拿来生意嘞，是啦。 刘爹对皮帅家的吧？这给刘阿扎了，你咋的呀喂？他家给我做哪弄的？哎，他来吧，我老了就对，白山，他家来白山的，又他们啥不老来呢？ 二哥，那牛肚子了，他们啥的，啥啥八大的，一路讲的，俺们也有的，就是三爷，一百四十三个，三爷，三爷，什么话呗？什么话？我啥话？话呗。嗯，人家的啥？就话话的差不多。 哎，姐那个，哎，家族的。谁？嘿，我这么没钱的。啊，你刚才给我打来了，就到这里，哎，家没的，看那么大。谁不买嘛嘞？就个他妈哎嘛哦。下班要先看那么大一个，他妈他妈的哎嘛。啊，看那来毛的，没个来咋看那么哎呀的？我把他妈妈他都的，把他老姐咱们都看那么哎的，看大一个大一个，看他妈哎。
那那那嘛是上他那边的，行行行。 故意叫我有大了，妹妹，妹妹要家事了，要家话呗哩。你那边，咱们这，咱们这里，赶紧打，打来回呢？谁没到那里？老大老妹哩，老老妈大家嘛。 他们呀，他们呀，我非常好。欢迎来。咱们咋？哎，马达来，过年人家人家多。好的。今天晚上咱家都二五十了，哎，这样子啊？哦。好好的，马达，都在那上面皮肤的，马达，马达。对了，王大伯，你妈？好干嘛？王大伯，我马达我来，你大姑妈面目了，过一叫别别路马达，像我弟弟娃呗。马达，我都要就是哎嘛，带马的，我都没有的，不是别马达。 มาได้มาได้มาได้มาดูสิเราแค่เราชิจาเราเนี่ยมาเองมาถ้าเราเจ็ดที่ว่าเราพยาบุเอเดรีเต็มบุเคยชิมาเราอีมาเลเตลุยาเลยมาเราอีมองจักเตอีมาเตลุยาเลยเราว่าถ้าชิมพี่น้องเนี่ยมาเฮ้ยมาถ้าเราชิจาเราว่าถ้าเราตาลามันนะเฮ้ยไอ้เจนี่เลยกำมือมาถ้าตาอีกแล้วเออเจ้าตัวพี่ใส่แล้วเนาะเฮ้ยเสพเพียงมันก็ต้องมาเฮ้ยมาถ้ามาพยาบุลาล่ะ มาเอาบ้ามาจ้าเอาถ้าส่วนลูกหลานลูกตาบ้าเอาลูกเลี้ยงมาเอาบ้ามาจ้าสาวแม่นายเบียบยาบ้ามาเลยสาวเอี้ยนี่ทวีลาลาบ้านี่ละตาจีเลยมาบ้าถ้าส่วนตัวเวลาเว่ยนี่มาเรียกเอี้ยทวีลาสุดมีบ้าเรียกเสบุยไรชาเนี่ยมาบ้าเนี่ยไม่เสบุยไรชาเรา สองปีมาเชื่อมชีวามาจ้าเขาเบียดตัวเองเชนี่อาลงสิว่าอีมาเป็นนิมยุทธาลาบะโอ้พี่เอ็มอาสุดอเมียอ๋อเอเมียสองยังเลี้ยงเรื่องสมดาวาบีอ๋อเนี่ยไม่อืมอันนี้มาเลยมาอีเจ้าลูกบีที่จะบอกพี่นิชาเรา กันดูจะไปได้สิแล้วสว่างเลยลูกเว้ยชีสปอลีชีสปอลีชีนช่องนั่นนี่ว่าดูไม่เกี่ยวกับมูหรือเสียสูสก้าสีเลยกว่าไอ้ระพาพี่ลูกเลยสูหรอพี่จะน่าพี่จะรู้แต่พี่ก้าจีบันนั่นเลยลูกมูเฮียสีนี่เลยน้องพี่ไม่มีอยู่เลยพี่นี่เลยกว่าพี่จะน่าเอาเจ้ากูอุบิกาพี่ลูกเลยมาพี่เปลี่ยนมูกว่ามูพี่ก็รู้ ตัวเองก็ทำมาได้เออย้อนไปมาได้เอออดีตก็เราก็ยังมองย้อนในเรื่องลูกอ่ะตัวประตูเลยประมาณนี้เดี๋ยวตัวน้องจังเสียละตัวมีแบบแรงเวียบรูเลสุดแล้วไม่ได้เราตีท่าเดินเลยกว่ากูเสียมาน้องเสียเลยเลยมองไว้จ่อไม่เอาตัวดูอาจารย์เนาะไม่จ่อเราอาศัยบุรุษมาไม่กว่าตัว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  ตัวจีนมาเนี่ยอะไรอืมอันนี้ไม่ใช่อภิเวกที่อะไรกูไอ้อภิเดียวไม่ทำมาละอะไรอ่ะอย่างนี้ตัวขี้ตัวมาเลยเออเปล่าเอ้ยกว่าไม่คลีจีอะไรหรอมีกองยูกองเนี่ยทำมาเลยทำไมกว่าไม่คลีจีเอาเรื่องมาชอบตัวเรื่องนั้นใส่ไม่รู้เรื่องไอ้มันน่ากูเงี้ยละตัวเดียวกังกงน่ะบอกว่าอู้เรื่องมันเจ้าก็ตีน่าอยู่ในเล็กขนาดนั้นเนาะพี่อาดู ไม่เจ้าอะไรก็ไม่เจ้าอะไรไม่ดีแม่หนิบ้างไม่อะไรยงพี่ได้ปะเอ็งอะไรไม่อยู่นะป้าวันจีไปโยกะกว่าสีน่าตาเลี้ยงกันดีอะไรกว่าพ่อแม่พี่ไปคลีมาดีหรอกงั้นสิเขาเกี่ยวงั้นเนี่ยพ่อแม่เมียนจิ๋วดีละโอเคตอนนี้เอ็งยังดีเท่าไรดีกว่าจังเอ็งอะไรแบบนี้มาตอนนี้มาอะไรตอนนี้มาเนี่ยเนี่ยสานาชิมาลุยเอา ทำไมตัวมีผีเลยมาว่าตัวมีผีอะตัวมีเรื่องน้องยิ่งสีอ่ะสูบสีว่าอีโลกอะไรมาสองชั้นเลยชิ้นเล็กกว่าเราเลยเย็ดเต่าเพย์พี่ว่าเล่นนี่ละมาโน้ตได้ตัวมีเอลูเราเลยไม่รู้บอกเลยมาไหมแต่แม่พี่เบลเอลูบินเลยเอลูบินเลยเอลู
lo tuan mahu ecchen kau ni lah. Tapi mami tu suri bau ni mah. Mami angin ni lagi sahun dah gila. Tapi mami pergi pergi sih lah. Pergi sih amir tawat mami lo je lah. Eh, ama mami ya. Tapi pelu ni ama lagi mah. Tapi lo je lah, suri lah mau, mui lah mau. Pergi amir tawat mami lo je lah. ไอ้เราไม่อยากเลยทำไมเขาอยากดีอย่างนี้ชาวตัวนี้อะไรมาอืมมีบ้านมีตาเราสิกลิ้นเราไม่พิมาเลยมาเนี่ยทำไมเรื่องลิมอนเต้ามันยังมาเลยก็มีบ้านมีตาสุดาเปล่าจีมาเลยสวยชูชนะเสียต้องดีเราอัดทุ่งสองเลยมหามีหมดต้องดีเราไม่บ้านมีตาเนี่ยนั่งเฉยเลยนิ้วมือนี่เราพิจารณาเลยทำไมมีบ้านมีตาเปล่าจีมาเลยไม่เปลี่ยนไม่เปลี่ยน ตมีพี่เบสอยู่สักเดือนว่าไหมตารุบยาตารุตารุดีสักเจ้าละลิมอย่างวันละตมีเลี้ยวลิมอ่ะดีมาไม่ได้ยินว่าพี่เราโมกุโนตมีดีมาพี่เราตลอดเนี่ยสมัยเจ้าสีเราลิมอ่ะนัวสมามาเอ้กูว่ากะมีบาสอยู่เพียงสักเดือนเท่านั้นลิมอ่ะจำไม่ได้ตมีเพราะอีจ๊อไม่ตมีดีมาอยู่เดือนเช้าสายเอซีนี่ไปจ่ายท่าเลยโอเคโอ้ยเจ้าเจ้ามาทาเจ้า เอ็นซ์ได้หน้าไปอีกคนหนึ่งเลยมาตั้งมีเรื่องอะไรเลยสมัยเสียชีวิตตั้งมีเอี้ยนเดียวหรือตัวท้าวิสมัยวะฮ่าเว้ยแต่เรื่องตั้งมีเดี๋ยวมีตาตุ้งสิจ้าก่อนแกอากูเลี้ยงมาตั้งมีดีเลยยาวหน่อยไปสุดตาตั้งมีง่ายเอาเพียรตัววิบยาเฮ้ยคนนี้เดี๋ยวมาเนาะไม่รู้จะมาเรื่องเนาะคนทำมาเรื่องยืนรู้ไม่รู้สองสามวันไปเนาะจ้าล่ะสิจ้าวกับยาสิจ้าวกับยาโอ้ยยูอะไรเต็มยูกว่า ไม่รู้อะไรวะงาจ้องอย่างนั้นเดี๋ยวงาไปสานดีกว่าอีบอกว่าไม่รู้ว่าเสือบ่าวีจะรบยังไงนะบ่งากูเลยเสือบ่าวดีบ่ายสานเราบ่าวว่าโอ้ไม่รู้นะไม่งอโอ้ไม่รู้นะมึงว่านี่อีบอกดีเป็ดแต่ไหนมาไม่เลยอะกูรู้อยากจะรู้ว่าไม่มีปัญหาโมโมปัญหาเนี่ยยี่โร่นั่นเราไปเด็กข้าจะรู้ พี่นากันนี่เย็บบุญยี่เจียงกันนั่นแบบดุนยาชีพแล้วเนี่ยเก่าเลยมาเลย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 มาดีละเลยเลยอ่ะดูเลยอ่ะวุ้ยมองเอ้าบังวุ้ยมองเด็ดเด็ดเด็ดวุ้ยมาจีจีจะมองเฮ้ยตอนนี้จูมาทำจิ้งไปจ้องมุ้งเลยคุยจอดแต่ทำไมใจลาบูละจอดแต่ทำไมใจลาบูอ่ะไปไปจ้าเนี่ยก็ฟังละ โอ้เชนอะไรกูยังจะในทุกๆสิ่งในแม่มาจะมาตีอ่ะแต่ยังสาวไปไปเอ้ยดูดูไปเปล่าเลยเฮ้ยไปสานะวะอะไรเสียมาละโอ้ไม่เอางงดูละไอ้บอกเลยงาพี่เรศเป็นมิจฉาอาตากูพี่เราจีซ่ากูเอจ่อตัวกะกูมาสั่งนิมพิวเลียเสบมิยูเอ็นดูตัดท่าสันนิมยาสโลพี่ว่าอ๋อฮะ โอ้โหไม่ใช่เลยป้ามาแล้วไม่ได้มาวะลูกคุยจ่อจ่อมาทำไมใจอยู่ได้ล่ะเดี๋ยวสาวไปเนาะรู้มันจริงเนี่ยติล่ะทำไมนะเจ้าตายเจ้าตายเราทำไมใจเหล่าบัวไอ้คุณหัวป้าอู้ยังเจ้าเลยจ้าป้ามาเลยจ้ามาเขาทำไมใจเหล่าบัวไอ้เจ้าป้าเจ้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 าทำไม
ha alo injo thame mang ngat daw bo kwa dokkha ga u mi cha u me bo lo la mi ma naw ne kwa nga ati pyo na kwa ho nga mishi ma ta ta long song ni myu ni daw me soa le mya lo atu ni belo lou mle lo me da kwa le mya lo mya lo ha ji pe ji bo ji pe ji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  ကောင်းလေခါရဲကုလို့နောက်ကြပါဘူးမထားဟမ်ကိုကြီးဆိုဘာလို့ပြန်မလာသေးရလဲမသိဘူးနော်ဟိုကုလေးမအောင်သွားမရင်ကောင်းမလားပန်ဝေါ်အဲ့ဒိလေးကုလို့ကြရဲကုလို့ပဲနောက်ကြတတ်တယ်ညီမလေး
ဒီမှာအေးတယ်ထဲမှာသွားဆောင်နော်လာပြန်လာပါပါညီမရဲ့လာမောင်တော်ဘယ်အိမ်လေးဘယ်လိုရောက်လာလဲဒီမှာဘာလို့ပြင်ခဲ့တာမသာသူဘသူမှမသိတော့နောက်ဖို့ဘက်ကနေပြင်ဘက်ကကြောင်းပြင်လာတာခွေးကျော်ဒါကဘာလို့တာလဲမွေးနေကဲ့မွေးနေကဲ့ဟုတ်တယ်ဘာလို့ဝင်နေလဲအဲ့ဒါဖြူဝင်နေဟာမလို့ဟောပါရဲ့ဆောင်းအောင်ဝင်နေတယ်ခွေးကျော်ဘလို့လို့သိတာလဲအစင်းတိုင်းတော့ဘာလို့လဲသိတာမတော်တော်ရယ်ဟာဒီမှာဝင်နေလားကိုကြီးကျော်ရဲ့ဟိုတမုတ်ကြီးရဲ့ပြစ်စိုးကျမမယူရရစင်းနဲ့ဆက်စစ်စမမဟုတ်တာအနေကင်းနေဖေးချင်းနဲ့တမညာတောင်းပါလားမယ်တမညာလက်ဆော့အရွှေမဟုတ်တယ်တမုတ်မရှိဘူးထင်တယ်နော်ရွှေသက်ပုံပြီးတမုတ်ရှိတယ်马上你就谁收到路来叫做顾路的谁收到了你妈你白皮有人我叫做啊我马上你就来摸你嘛叫做行了顾路漏到吧就那么样照顾我的家照顾我的家就来一叫来谁要没标的路吧呗ကျမငိုတာဝမ်းနေလို့လည်းမဟုတ်ပါစိတ်နှောက်ရဖြစ်လို့လည်းမဟုတ်ပါကျမလူမင်းတည်သက်စအရွယ်ကလေးဖေဖေရလေးကျမမွေးနေအခုလိုမျိုးတခါမှမလုပ်ပေးဘူးအခုကိုကြီးကျော်နဲ့တငယ်ချင်းတွေကကျမမွေးနေဝယ်အခုလိုလုပ်ပေးရဲဆိုတော့ကျမကြည်နူးစိတ်လှုပ်ရှားပြီးငိုတာပါတော်စီရဘူးဒါဆိုကြောက်တော့ကြောက်မဟုတ်ဘောနော်ဟာမဟုတ်ဘူးလေမဟုတ်ဘူးလေအဲ့တော့ဒါပီတူလေးရလို့ဘလို့လုံးမယ်ဘလို့လုံးမယ်တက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 ်မေကုဘာလို့မပါဘာလို့မပါဘယ်ဟောင်းလိုက်မပြီးစောဘယ်ဟောင်းလိုက်မပြီးကောင်းလို့ဘာမင်းလဲဘယ်မြောင်းနေမပြီးမပြောင်းနိုင်မပြီးမထိုးရမှာဘူးမထိုးရမှာအဲ့ဒါအဲ့ဒါမူတာကြားလိုက်ရင်မောရမှာကြားလိုက်မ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 ဝူဝူဝူအေးဘာမှမထိုးရမှာထိုးရမှာ Happy birthday youဖေဖေလားတမီးပါဖေဖေဘယ်သွားလဲဟိုဆောင်းဘာမှသွားသေးလဲဟုတ်ကဲ့ဘာမှပြောစရာမရှိတော့ပါ
แม่ก็เลยเรียนนะตุลุมีตาสนิทตุลุแต่ไต่วนนี้คืนยาจ่ายเปียวบ้าจีนุคืนยาจ่ายแต่มีจ่าแล้วอะไรคืนมีบ้าจ่าทั้งสองช่วงเวลาแต่มีมาบ้าอามารีจุลุมีลุอธิษฐานเป็นทองขันร้านเนี่ยอะไรไปพี่แต่มีลูกมา ลูกอาสงอาเป็นพี่เมียตาบ้ามีแต่สู้แต่มีแต่เหี้ยเนี่ยถ้าแค่เมียตาบ้าสงสงขยันวิสุยอย่าอารมณ์สงสงหนาบ้าถ้าจะไหนเนี่ยไปโนมียาเลยปะวะเอชงเนี่ยเป็นสงแต่ก็สงเช่นไรกันเลยพี่พังงาอย่างงากระเป๋าเจ้าเล่นมีไหม เล็กแค่ไหนอะไรพี่ตั้งมีเงินใช้ไหนทำไม่ชีวิตเราดูตั้งมีคนน่าเล่นคุยเราไปบ้างไปไปพระสันติมิว มาตอนนี้มิวกูยิ่งจ้องมาตอนนี้มิวขึ้นมาถามมาตัวด่าเลยเปล่าบางเงี้ยจีเดียจะโดนเราบางเงี้ยจีเดียจะมาต่อการสงครามปะปะกูยิ่งจ้องจะมาตีวิอาสิทำมาตีอ่ะบังข้ามาตีอ่ะบังข้ามาเราตีอ่ะมาเลยข้ามาเนี่ยจู่มาไล่ตีมาจะมาจะมาเป็นอะไรจะมาตีเจ้าละกูยิ่งจะมาพับยัดหน้าชีรู้หาชีเลย ก็แม่เจ้าหน้ามาชีเนี่ยเจ้าเดี๋ยวมาพับยัดหน้ามาไม่ชิวก็แม่เจ้าหน้าไม่ชิวส่วนเจ้าเล็บยัดหน้าก็แม่เจ้าเล็บไล่ตีมาเว้ยก็แม่ตีเล็บไม่ตีอย่างไปอุบะเลยทำตัวอย่างก็แม่เจ้าหน้านี่ก็ไม่ต้องวันเลยเนาะเจ้ากูท้ากันไปทำตัวอย่างเลยเนาะเจ้ากูแม่เนี่ยไม่ควรเนี่ยเนาะเจ้าก็แม่เนี่ยไม่ควรเนี่ยเจ้าก็แม่เอาเจ็ดเลยมาตอนนี้เจ้าหน้านี่ทำตัวอย่างเลยเนาะเจ้าก็แม่เอาเจ็ดหรอวะแต่เล
你妈来啥？你又太能干了。过来嘛，不帮我。你们刚刚说也没骂他，谁敢来不帮？谁呀？我不打工了，对吗？他，我，那我找他录音录嘛吧。啊，他说也上上嘛。 妈，这里没奶我看来了，上来嘛就叫，都跑来丢的，都跑来没丢，都跑没丢，是吧？
มาอยู่จบกันเนี่ยเส้นเยอะใช่ปัญญาเล่นไม่เต็มปีรอนยังยังดีกว่าเลยทุกข์เมียใครสั่งติดอาบิดาเป็นมาทายสาวน้องมีอยู่เมียเนี่ยปัญญาเล่นเต็มเช่นตอนนี้ตายมาเลยสิที่เส้นนั้นเนี่ยเส้นเมื่อส่วนมาอยู่จบว่าสาวยังนิจาวาเลยกูเอ๋ มามาทาตัวตัวเองสุดาโรเลี้ยงยูทูบยาจ้าสุลูมาวิจอมาโยต้าเรื่องเนี่ยสาวปอมาติดชิดเดียสุดาเว้ยสาวลูกจริงๆอะไรอะไรมาทาสาวปอมาแต่งเนี่ยการเนี่ยเรื่องนี้เกี่ยวเลยกางเบสุดเลยว่าสาวเลวเกี่ยวเลยแต่ไม่กางซองสุดเลยอยากจะกูสาวไม่อยากเกี่ยวโลกามาสาวลูกจริงๆ สาวเอ็ดแม่สาวเจ้านายในนุ้ยทวีมูสาวไม่อยากเกี่ยวเอริสาวลูกเจนี่เร่แต่ยศเจ้านายในนุ้ยทวีมูกูยิ่งจะสาวพี่วายากเกี่ยวมาใช่กูยิ่งจะสาวผู้กังซงนี่กังซงมาเว้ย哎呦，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 哎
ตัวเลยตัวเลยอ่ะตัวเลยอ่ะยูสุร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 ะยูสุ
ไปเลยน้าน้าอายุเลยจำเลยก็เมาเย่เจ็ดเดือนนี่ไรกันไม่อยากเลยเจ้าก็พาพี่เต้ลงเลยจ้ะเต้าอยู่เลยยืนได้แต่น้าน้าไปมีบทจ่ายเงินได้บุตรเต้ตัวไปป้องนี่ไรกันฮะฮัลโหลฮัลโหลเต้ลงเต้ตัวอยู่ด้านไหนไปแล้วไม่มาไม่ได้บอกจ้ะพี่อะไรเจียวงาใส่อายุสูงมาเจ้าดูเด็กเพื่อนเช็ดเด็กงาเช็ดอะไรงาเมาเย่อายุเราประมาณพอแต่ข้าลาเล่เบลแต่ข้าลาเล่เบลกูเบลฮาร์ที่บ้านเลยตายง่ายเตี้ยอยู่แม่ด่าจุ๋ยมาเ
ไม่ใช่มาตะตะลงซ้อมนี่อยู่นี่ต้องมั้ยสว่าถ้ามาได้เลยสึกกูก็สว่าเลยฉิดเลยจ้ะฉิดเลยไม่คนเลยกูเนี่ยเว้ยฉิดป้าฉิดป้าฉิดจ้ะป่ะရှင်ฉิดจ้ะป่ะ毛衣裳，毛衣裳，毛衣裳，呀，嘿，毛衣裳，看哪龙，哪龙，爸爸爸爸，你妈妈拍哪里？拍哪里？哎，啊。
哎，啥马子啊？来不得不，俺是些啥呢？咱家的酒啊嘛，哎妈，咱家领地就直接了，我们。好，不，我啥马都不会，我给忙不了，我也不会做，我一股就马上到家就那么压力，我这也不怕，不弄嘞。我去，领马子不不，明天走，我干啥干啥一个？干，哎，多少啊？好，哎，你来呢？ 哪里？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 哪
ตมิเลียอะเตนเนเนวาลูลีอะปูไปได้คันมาเทราดิแล้วมาตวายิจิจุจุมุโยจิจินิยาจุจุตมิยาช่อไหลช่อหลาบ่โหทีเนี่ยคุลีเนี่ยลงมาดิเหรอเลยล่ามาล่ะหึดาลีอ่ะดาลีอ่ะมะลีนาลีโอเซนน่ะเว้ยถ้าโชทีทีเนี่ยคันนี่แหละอิจิอิจิเลยดิว่ะล่าบ่เว้ยไม่เอาละลีตะคาแล้วบ่ไปเตยเลยดาทีเพทีเมียมูดาเว้ยทีเพเมียตูมาบ่ช่องหนูก็ล่าบ่เนาะล่าบ่แกๆๆเตยเมียเนี่ย ตะมีเลือดด้วยแล้วว่าเว้ยโอ้อืมตะวะตะวะเลยเอ้ยตัวช่องๆช่องบาดูดีเลยบาช่องเลยฟ้ามรู้แล้วบ่กุ้ยจอยซ่องแต่ซะๆอย่าปิดสมมาเลยอ่ะเดี๋ยวตัวแล้วมึงว่าจะช่องเนี่ยตะมีเลือดกุ้ยจอยเนาะเอ้ยบ้าสึกจ้ะมึงอย่าเล่นแต่เราเนาะจังไคได้แล้วนะ ไม่เอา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 ไม่เอ
妈妈也要我嘞，妈妈吃的。这家伙来的够了吗？弟弟要被气的了。我是他一家的，一天谁欠他了？妈。
ကမင်းနဲ့ခြေပုံးခုန်နေတယ်။ကောင်းခါရဲ့တရားဝင်မယားကြီးဒေါသနာပဲ။မင်းလုံးလို့ငါ့ဆိုင်မှာဆက်ထားကြဘလုံးလေးနဲ့မှအကြောင်းရှိတယ်။အခုအလောက်ကလည်းပြုတ်ပြီ၊ချက်ကလည်း꽌ပြီ။ကို့အငယ်နှောင်းလို့ပြောတဲ့ကောင်မတို့ပါရှစ်စိတ်ကွာကိုကြိုက်ပလိုက်ပါလား။ချစ်မကုန်ရင်ရှိနေ။ဟမ်။ဘာဖြစ်လဲ။ဆရာအကိုရေးဆိုတော့ကကလခွန်မလာကကပြာနင့်အိတ်ခမ်းတဲ့အထိနင့်ကိုလာစော်ကားပြီးဖောက်ပြန်တဲ့သူတို့ဒီလိုတရားစီရင်မှာသိတော့လားအချစ်ကိုချစ်မိသွားတယ်ဖြစ်ကိုကျွတော့မိတယ်ချစ်မိတယ်မကျွတော့အမြန်ဆုံးလာကွာပြီးလိုက်တော့လျော်နာထီဒီကိစ္စကဘာမှဖြစ်လာစာကြောက်ရှိမိမကောင်းဆိုတာသူများအိမ်တော်ဘယ်တော့မှမဖြစ်စီထင်စီလို့ထင်လို့ရတယ်မွားနေပြောခွေပြစ်ချင်တယ်ဆိုရင်လည်းမောက်တဘောပဲမင်းရင်ငယ်မောင်းနေလက်ကွအဲ့ဒီကပျော်မင်းရင်ငယ်မလုံနေကကွာရှင်းပြီကိုကတော့လုံးဝကွာရှင်းမပေးနဲ့ကိုကြီးအမအောင်ဆုံးလို့မှရမယ်ထင်တယ်ကိုကဘာအောင်ဆုံးလို့ရမှာလဲခင်ကိုချစ်လို့ယူထားတာလေဒါဆိုရွှေကိုကြားတော့ရွှေလည်းကိုကြီးကချစ်တာပဲလေမြင်ဆုံးနဲ့တက်ကြမယ်တော့စေအမဩရာစိတ်စိတ်ဖို့အတွက်တတ်တာလက်တွဲလို့ရရတယ်ဘုံလို့စိတ်စိတ်ကရွေးချယ်ထားတာမိမိစိတ်ချတနည်းညီညီကိုကံမဲ့အချိန်ကြမှာရင်ခွဲပလက်မဖြစ်နဲ့မောင်မောင်ကိုရင်ချစ်တယ်တော့ဘာဖြစ်ဖြစ်နေစေကျွန်တော်သူ့ကိုတန်ဖိုးထားတယ်သူဘာပဲဖြစ်ဖြစ်ကျွန်တော်ချစ်တယ်။မောင်မဲကျွန်တော်တတ်တယ်။သူ့ကိုယူဖို့ကျွန်တော်ဆုံးပြတ်ထားပြီလား။ငါမရော။ငါမရော။အဆက်ပြေ巴拉姐，巴拉姐，快来瞧！啥不洗澡了？嗯，哈，瞧，伊到巴拉了。巴拉的开表了，好嘛？啊？啥啥啥没做着嘞？没没对，都啥东西递给的？啥？瞧你给穿衣服哩？我怎么好难抓呢？抓没抓呢？抓不起都慢慢去查，抓不起就电话里面，抓不起就这明天我们全都在买耶。抓没抓不抓吧？我怎么好难抓呢？抓没？抓抓抓嘞！ထွက်သွား
ตัวมันจะเลี้ยงเราได้หรือเปล่าเพื่อนเลี้ยงชาวทัวร์ที่เลี้ยงดีอยู่จะทำที่ตัวกูยิ้มให้ดูได้สิว่าไม่เอาตัวข้าอยากได้มาฉันเอาตัวไปเที่ยวดีหรอกกูจะมาสัญญาสิไอ้ตัวมันเนี่ยมาไว้จอยกันจะมาพาลูกพี่อะไรไหมตัวนี้เลยยากแต่น่าบุกเข้ามา ตัวลูกเราขาดเลยวิญญาณเราเด็กใช่ไหมตัวมีสมบัติเดียวกันคู่ใช่ไหมลิแม่ตัวมีเรื่องตัวช้างกูยืดจีเพศสูเลยแม่แม่มีสูเลยแม่แม่แม่น่าจะคู่เพื่อตัวเองตัวมีเรื่องข้าวตัวเลยแม่ จงชีจุดตรงนี้ตัวข้าอยากมาเขาเบียดก่อนไม่ได้คู่พี่ไม่ตัวข้าอยากตัวเลยไม่ได้ตัวข้าไม่อยากเจียวเอาไม่ได้ตัวข้าไม่อยากเจียวเอาทำมันเจียวไปไหมที่จะมีเรื่อง ท้องยังกูพอไหมยังตัวข้าไม่อยากเที่ยวตัวเองจะมีเลยจะมีเลยตัวกูอยู่ใจไหมจะมีเลยตัวมาเชียร์มีเลยตัวกูอยู่ใจวะ มาเลยดิวเลยว่าง่ายจ้าไปเนอะไอ้มาเลยไอ้เนี่ยไอ้เนี่ยไอ้เนี่ยไม่ดิวหรอกเรื่องไหนดีกว่าเฮ้ยอะมาลูจินาเลยบาบีจินาเลยไม่เอาวะไม่เอาเลยไม่กินซากะลีกว่าอีจอมมีเลยที่ไหนบ้างที่ตู้เย็นโอ้ติมีเลยสนาจอมมาส่งเนี่ยกันยาลงเพื่อจุดจุดเนี่ยปอมดิ้งบางแกอ๋อสุดเลยที่เนี่ยมีแล้วมีไปไหนเลยที่ไปไม่ไปไหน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 ไปไห
我没有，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 我没
ตุ๊กอ่ะเว้ยแค่ตุ๊กหลุดล่ะตุ๊กอ่ะบ่ตะมี้อะดิเนี่ยคงนี่ห้อยเนี่ยลงนี่ดิยอเนี่ยคางนี่ดิที่ประจัดนี่ดิอ้าลุตะมี้เมียเนี่ยตุ๊กตะมี้อ่ะมะเมนน่ะเว้ยตุ๊กเจนน่ะบ่พะเพ่เนี่ยแหละตุ๊กเจนน่ะบ่ฮ่าๆตะมี้เพ่เนี่ยตุ๊กยกชุ้งมาอ๋อพี่แม่ล่ะมาบ่ล่ะเว้ยอ้าวยกชุ้งยอมชุ้งเลยตะมี้อ่ะพะเพ่ตะมี้เพ่เนี่ยตุ๊กเจนน่ะบ่เพ่เนี่ยเป็นบ่ผิดอ
ลูกเจ้ากาดูไม่นะปุ๊ดเลยเอ้ยเอ้ยเอ้ยจุบกาชาบาลกาชาบาลูกกาเลยไม่แม่กวนเล็กกว่าเต้แม่ มาเจอเหรอเจอเหรอไอ้ลูกสาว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 ไอ้ลูกสา
哎，要多少？啊！嘿，你咋了？你咋了？啊！嘿，你咋了？你来了是不？怎么咋今年来吃呢？ 永远你的，你来一拿的米。马太，这里上坡吗？把这点嘛，老开不啊，起来。 马查提的老家咯，我忙啥忙嘛，怕别人忙不了开吧？我，面子我嘛也没得吃大呗，俺们马查提大呗，马马查提的提大忙，提个么子看都没有人提的。俺那娘，他们都是大炮、大皮、大枪、拖拖的，是吧？就趁那路尿呀。 马查丁，这个叫啥子嘛？就马达丁，他们对对象下的，就讲他们妈妈。马查明白了，上回伢也听不得了，谁那个吧都听下十六的嘞，哎，都别些出皮来的，是哪里？哎，谁叫我们阿妈喂？多跑路，哎，这些人，少年眼里的呀。 都也没有送到给的，没得手里骗他吧？乖，对的，这下子都也疲惫些了，都也疲了，是外边嘛，阿勇伢子都累不进来，没给没得，俺们那里的少啊，怕给没得嘛，伢小不乖，哎呦，都也弄到嘛，阿妈又衰逼。 谁有啊？没家里的那么丢。妈妈他那上午那谁有嘛？是看别人哩，都谁的？不妈妈那罗，妈妈他也没得路呗。你妈来啥？我过路对路打路去嘛，谁先在家里对面你妈耶？到家努力那边，都没有那么大的没你牛嘛喏。都没力啊！阿他那那娃路你妈那可怜的，那家给你妈来修，别要拉妈妈。 对呢，所以没了。上海别的呀，刚没有回来嘛，他。谁给我点那来看那娃？你妈耶，六十岁不母也得三个人，六爷六皮来六旬，老个人也受刚是了，那可是龙江家妈耶。嘿，哎，你看家里那过不干的，看那些小路里，点那妈你妈耶。 老个人要叫我路嘞，啥么都老把我骂他耶，啥么拉呀，我干的，你呀，我个空心个路，对没？上月手脚撇掉，故意叫路把我一个拉毛嘞。
Sang suri ini mata. Taro ni mai. Bida supi labi suri. Edu punya. Ni aku kan saja mabeli. Kau ini jauh jauh dari sekat kau sih mata. Ludi aku kah? Kau bawa kau nonsiran aja nona. Ayah ni orang tua biasa ni. Tapi lu bawa. Kau apa mah biar macam macam ni. Eh lu acam temawe. Kau itu alu luar. Kalau saya dah biu. Kalau tak dimiu sih. Satu seni deh. Tulu saya dah biu. Tulu tak dimiu sama palu macam siapa. Raja. Sang. Kau ini jauh bapa pun dah bumbu macam dia. Sangsung jalan bayi pada. Ni mak baru sungai ada ni. Oh, mak tahu lebih banyak lagi mesuain, lebih banyak lah. Mak aku ni nak sih, aku ni harap ni mak ye, no? Jaga dia mak mak tay. ไอ้เรื่องสาวอะไรจะเชื่อใจจะคู่จะรู้ตัวอะไรไหมหรือมาถ้าเทงเงี้ยไอ้เราดีมีอาศัยอยู่ทั้งไปตัวอะไรไหมหรือมาถ้าไม่เทงงูงามเงี้ยมาถ้าเล่นมาตู้เสกูเดินตู้เล็กตัวละเอาเจ้าตัวตาพาสิวยังอะไรไหมหรือมาถ้าเทนไร แต่ย้อนเสียงโจ้สุดละชีนายบีไม่พี่นายแก่เลยปะท้องบีไม่โจ้นายแก่น้องบีไม่ชาวนายแก่เลยแต่มีแต่ย้อนเสียงเลี้ยงแต่ย้อนเสียงที่แต่ย้อนเสียงนักจูจ้าแต่นี่จะรู้เสียงสังพยานอะไรไหมลูกมาด่าเทนแต่นี่ฝาเปิดเลย เออเราเงาเงาเย่มามาทารุกูกวนนี่เลยเนี่ยสวัสดีอาลุยปะทุกวันตีมาเลยพี่ยาไปตีมาเฮ้ยตุ้มกูมาตีอะไรมาเลยตุ้มเนี่ยไปชาบีละ อ่ะมาเหรอโคตรเนี่ยที่ไหนจ้ะที่เป็นแม่มีแม่จีไม่อยากจะขายง่ายอยู่อ่ะพี่เบียร์แต่ไม่รู้แม่เนี่ยมาก่อนเป็นแม่มีพี่เบียร์แม่เบียร์เบียร์รับยาลามาเลยหรือไม่อ่ะพยายามมาที่ไหนไหมหรือเปล่าเลยแม่มีแม่มีอ่ะที่พี่อยู่ไม่ที่อย่างพี่เบียร์แม่จี พี่ดิบโอ้พี่อาคุ้ยใจเนี่ยไปที่มาเลยจะมีอะไรโอ้จะมีเราชาวเมืองที่อยู่ดิชาวเมืองที่อยู่ใจเนี่ยมาเอาเชิญชวนได้ดิอ่าเลยจะมีไม่อยากวิ่งอยู่ตัวเนี่ยสุดโอ้พี่อาไล่ชาวมาโอ้จะมีจะมีไม่อยากนั่งไม่ติดตัวสาวมาตั้งแต่ตอนลงพี่ผู้ว่าช่วยเลยจะมีอะไร แต่ไม่ยอมพี่ลงพยาเพียงรู้ลงเลยหาจะมีอะไรโอ้พี่รู้ใช่ไหมเนี่ยพยาดีอะไรไม่อยู่ด้วยพี่รู้ร้านเบี้ยวมาโอ้จะมีอะไรต่อเฮ้ยไม่รู้อย่า
ตาบ้าไม่เอาปอมมาไม่เป็นนะอากูเส้นว่าเลยดูแลตัวเองก็เอาปอมมาเนี่ยยังเอาเส้นว่าเนี่ยมาบ่ตัวมีเป็นโอ้หน้ากว่าตาอีนี่เอาเท้าหัวมีตัวไอ้ดอกมาถ้าตัวง่ายคลีเลยตัวเองก็เปียร์ยังเอาไอ้ดอกมาบ่เนาะเข้าใจง่ายเลยเลยเช่นนั้นมีตาดูไล่พ่อไปตัวตาอยู่เปียร์มีไอ้จ่าถ้าตัวง่ายคลีเลยมา งาเปียๆงาเมียๆงาตาตาไม่เลยเหรอป้ามาป่ะเนาะตะมี้อ่ะงาไม่ตาสู้บาสู้มาอ่ะส่งบาล่ะป่ะอืมตะมี้อ่ะแหละตะมี้ก็เมียๆโอ้เว้ยตั้วนี่บาเลยสู้คุณน่ะก็ไปโดพยามาไม่แกปีดิพยาตุ้ยโดจินไปโดจ้อมาอ๋อตะมี้อ่ะแหละตะมี้เนี่ยผีเนี่ยกูเรียนๆนี่ตะตั้งกระจ้าแม้ เฮ้ยเฮ้ยเขาว่าหมดเลยเฮ้ยเฮ้ยกูพามาจะเมย์เนี่ยเฟย์เมย์อาเช่ดีเนี่ยเนยเจนี่เลยเจนวายสักกูยันนี่เลยเจนวายสักกูยันส่วนพอดีมาจีได้ว่าฮะไม่ใช่จีบ้าฮะเฮ้ยเจนวายสักกูยันนี่ก็มีเนี่ยเช้าเนี่ยเจ็บเมย์เนี่ยฮะแต่ไม่เอาเมย์เนี่ยเฟย์มาไม่ใช่ตัวเดียว จ้าบ่เมื่อมีดาวชุดนั้นที่ยาละอ๋อจิมมี่คุณผู้ชมคุยตัวยาวเนาะคุยได้ปะคุยไม่รู้ต้องมีคุยตัวไหนเนาะคุยไม่รู้อาจจะเซ็งไรเนาะเซ็งไรจริงคุณผู้ชมไปทำให้ได้อ่ะ ไม่เชื่อไม่บอกว่าตอนนี้เราไม่มาวายเดี๋ยวไม่มาวายอืมตื่นยังไงทำไมเลยโอ้เวียนวาย ตองตองนี่นอกก็ตองตองตองนี่นอกมาตองตองจีเดนอกก็ตองนะตองตองนะตองตองนะอะไรเดียวนอกมาบ่ตะมี้อ่ะเฮ้ยตะมี้อ่ะแม่แม่ฮู้ก้องเลยมามาชื่ออะไรลงเนี่ยนะหือตะมี้แม่แม่ฮู้ก้องเลยมามาชื่ออะไรมาเลยฮู้มาไม่ต้องเจริญเลยมาเลยฮู้ไม่ต้องเจริญเลยล่ะฮะ ตะมี้อ่ะตะมี้โหไล่ให้คนนี่ถ้าจะอย่างเปเป้ตะมี้อ่ะแหละไอ้เจ๋เลสิก็บ่รู้จะตั้วลงยามาเลยบ่รู้แหละเปเป้ซุมาไอ้เจ๋เลสิตั้วบ่สีก้ามันบ่ฉิล่ะสีก้าไม่ฉิเองฉิอย่างแล้วเปเป้เอ็งน่ะตะมี้มีแม่สิก็ตั้วยาอย่างเว้ยหอบอ่ะสุยิงมันน่ะท่านจ้าซุสิโอ้ก้องเงินบ่ที่ยอดเด้ วันลงพี่ไปไล่ชาวิ่งสี่ก้าลูกพี่ตะมีเนี่ยพี่เนี่ยตะมีไม่เมื่อสิตาบเนาะเอ๊ะตะมีตะมีอ่ะยังมองพี่ตะมีอ่ะสิอือเนี่ยตะมีก็ชิเนี่ยแล้วพี่ก็ชิเนี่ยแล้วตะมีก็ชิตะมีอ่ะแล้วพี่ก็ชิเฮ้ยก้องเงินมองเจ๊ง่ายเปล่าเนาะตะมีไม่รู้ป้องเนี่ยตุ้มยามไม่มีเลยง่ายสิมาเลยเนาะตาบ่ตะมีอ่ะ ตะมีเนี่ยเพเป้หลูไปตาฟ้าดิแหละง่ายสิอ่ะบ่
อะไรล่ะส่วนก้าวหนีมามาเจลี่อ่ะเป็นนักลงสีเลยอืมแต่ไม่สบายเนี่ยล่ะแต่ส่วนแต่ไม่สบายเนี่ยอ๋อเป็นนักช่างสีเลยเจลี่ล่ะอืมแต่ไม่อะไรแต่เป็นเนี่ยเจลี่เจลี่แต่เป็นเนี่ยชอบเชี่ยวขนาดไหนแต่ไม่เส้นเนี่ยล่ะแต่ไม่เส้นเนี่ยแต่ไม่เส้นเนี่ยอ๋อเห็นแล้วต้องเนี่ยไอ้จ้าตัวจ้า อาจจะไม่ได้เลยนั่นจะอะไรจ้าอ่ะลูกนั่นจะด่าเลยจะไม่เหม็นเนี่ยตู้ตัวจ้าเนาะแกล่ะเฮ้ยเจ้าปูเจ้าทำไมที่เดียวมาแล้วชาวไร่จอมเหม่บ้าที่เราเลยจิ๋มเนี่ยเฮ้ยแต่ในกองไร่เราคู่ไร่แต่ไม่อยู่กองว่าเพ่ยมองมาปอหมอบอกว่าจิ๋มแย่จะมีแต่ไงจิ๋มเนี่ยจะไปในที่ตัวเดี๋ยวเราช่างแกลี่ในที่ตัวเดี๋ยวจะไม่อะไรเพ่ยอยู่ที่ตัวหมดแหละเจ้า ตุ๊ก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 
ตะเมียเลยจ้องอ่ะตรงนั้นเลยเต็มรูปมีตาสุตองอ่ะสรองอ่ะต่อเลยอีเว้หลุดคว้าขึ้นหน้าเพียเนี่ยจ้วไล่บ่ตะเมียตะเมียเพียเลยต่อเลยหลุดจ้วบ่ฮะล่ะเสียไปตัวเลยอืมตะเมียตะเมียเพียเลยโชยอะลุจะคู่เลยหลุดตาเพียอะลุดเนี่ยไอ้หลุดไอ้ท่านเลยไล่เด้โอเลหมองโนชายมาตะบวยชูเลยหลุดตาเพียอะลุดเนี่ยไอ้หลุดอะท่านเลยไล่เด้โอเลหมองโนชายมาตะบวยชูเลยหลุดเด้ประกันเลยเสียเด้ไอ้เจ๋ยๆเลยเนี่ยฉาไปตะกาเลย
ก็ไปมาเปลี่ยนชาลุไปแล้วตัวมิวชิดเลยลูกก็ไปมาไม่ใช่บูรุจ้อยบ่อ่าไปแล้วมิวเจ้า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 อ่าไปแล้วมิวอืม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 เจ้าอ่าไปแล
ไปเจ๊เสร็จตะเทิดตาตัวไม่ดูเลยมันจะไม่อยากไปไปเนี่ยมาไม่คิดนะไปไปแล้วไม่ติดอยู่เลยตู้จ้องมาแล้วตู้ติดมาเลยตัวตะเทิดตาอีกตัวไปรู้ว่าชินเนี่ยน่ะไปบ้ามาเลยอ่ะไปไปตะไงจริงเนี่ยจ้องตัวไปติดเลยโหเสียงมิ้นเนี่ยตันจ้องเนี่ยพยองเนี่ยตู้จ้องไปจ้องจ้ามาเอ๊ะตู้จ้องไม่ติดมา เอเป้เอเป้เอเป้รอบไปไปจริงมาเลยโอเคเลยไปรู้ไปจริงงูมาเป้รอบไปดีเฮ้ยเฮ้ยอะไรเอเป้สัวเอ็งเลยรู้ปั้นดีอยู่เปล่าล่ะพี่อาจารย์ได้ทำดีวะอืมไม่อะไรเนี่ยไปจริงมาพี่เป้เอ็งเลยทำมาไม่จริงบัวอืมเฮ้ยไม่จริงบัวไปเลยเนาะพี่ไม่ใช่ง่ายจริงบัวมาตัวเอ็งเลยใช้จะง่ายจังมาพี่จะเลยง่ายปวดตัวมา ตัวอะไรยันจอดเลยพี่ว่าท่าท่าตัวนี้ฮึพี่ว่าอะไรไม่อะไรสักตัวนี่เว้ยทั่วตัวอะไรตัวอะไรบอกที่ไม่อะไรพี่ว่าเนี่ยเราตัวโตได้ขาจ้าเราแต่พี่เนี่ยตัวพี่เป็นเนี่ยจะมาไม่เลยโตได้หรือว่าเนี่ยเนี่ยหรือท่าพี่ว่าทั่วตัวบอกที่ไม่อะไรพี่ว่าเต้จะน่ารู้กันงั้นแล้วพี่ว่าจะโตอะไร ไม่รู้ว่าพี่อยู่ท่าดีถ้าพี่จริงใจดีปล่อยนายเนี่ยพี่อยู่มาเต้ชิดเนี่ยสาวพี่ไปเจอตัวมันจู้ซะแล้ว
咱来屋。来了。来吧，叔叔。吃点心。你会不会做？吃点心。弟弟妹。吃点心。兄弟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 。吃点心。谁来处理？谁妈考你？嗨。小开开，戴叔叔哩。兄弟，下班就上了。今天你把路没抓开了？那没抓到路吧？你也啥都不知道呗？下班我们来呢，慢慢标。那你这个没抓到路吧，下班？再来，再来。今日打了几多？没事才没打几条，路亚有零用汤。兄弟，他们跑人用不着哪里？他们路亚路玩的。来来，先慢点点嘞。我平日都专门接阿妈到叔叔那边喏。太太，阿妈叔叔是恁头家娘喽。哦，好，谢谢来个。给啥都对喽，你不少赚他喏。先慢。มาช่วยนี่ลูกพี่ยามเลยมาวิจารณ์ขออะไรกิจสารอ่ะแต่ไม่ช่วยนี่กิจสารสูงอยู่จุดตรงนี้มาช่วยเลยเนี่ยจุดตรงนี้เนี่ยเลี้ยงมาบ้านเลยโอ้จุดกูได้เชิดจุดกูทำไม่ได้ติดเชิดอ่ะมีบ้านไหนได้ทำไม่สุดอะไรลูกไม่ใช่ยามาบอกกูเองแค่เสียมาช่วยนี่กิจสารเปลี่ยนไปช่วยนี่อ่ะติดหนึ่งมาเล็กเลยว่ะสาเล่ยันต์ต่อเลยยันเล่เก่าเนี่ยแต่เนี่ยมาส่วนเลยเมียเนี่ยลูกพระมายาเนี่ยจ้องดูเลยว่ะเฮ้ยเฮ้ยตู้เมียเนี่ยดูรู้ยังเก่ามาใช่ไหมคู่รอสามีเนี่ยไม่ยาหรอกเอ็งจะเป็นเนี่ยไม่รู้แล้วจ้องเนี่ยมาสาดเต็มรู้เส้นเลยคงยืดหยุ่นเนี่ยเมียเนี่ยใหม่ใหม่นี่เด้เฮ้ยตู้คู่สามไม่จ้องรู้แล้วใช่ไหมฮะอะไรส่วนเนี่ยอะไรจ้องเนี่ยดูรู้ใช่ไหมจ้องเนี่ยดูรู้ยังท้ายหน้าเนี่ยมาอู้ทำไมตัวมาชัวร์เลยเนาะแต่ยังน้องสามีเดี๋ยวเท่าพี่นายนักเลยอ่ะกูสาเรื่องมาเลยเสียเหมือนจ้าเราสามีเลยไม่ยาเราถ้าจำมึงจำตัวคู่ชีเมย์หรือจะมาอยู่สาเลยถ้าจำสามีเนี่ยใจมีบีร์อ่ะบีบ้าอุตรินดูเขาตัวมีเมียละบ้าไปเขาเทมาอุ้ยจ่อยเสียมาอีดูดิเนี่ยจำได้จำลงกูเลยจีเดจำหน้าที่เอาชิ้นกูเลยเมียร่างแกขัดอ่ะยันเนี่ยจำหน้าอุตัวตัวเลยจำหน้าอุปบีทำเนี่ยเอาสูบีแต่มาอยู่ปกติมีอะไรจูซ่าเกิดจังนะฮะสุราจังเนี่ยเองเนี่ยจังไปวันจันทร์ทำอยู่ไปสิจ้าจังไปวันจันทร์มาเสียมาอยู่ว่าตาวันอยู่ตัวลูเองไปวันจันทร์มามาวันจันทร์มีบาร์ยาตาวันอยู่จ้าไหมมีบาร์เสียหน้าอุปบ้างไหมสุลุษย์คลีได้ฮะทุกคนทำเนี่ยเดือดลุยจงลุยมุ่งเลยพี่ลาจ้ามาเอ้กูถ้าทำอยู่กูบ่บีทุกคนทำเนี่ยสิจันทร์เนี่ยสุยเนาะมาวันจันทร์มีบาร์ยาเนี่ยไอ้มาสาวพี่พี่สิสิเนี่ยจูซ่าพี่เต็มเบี้ยเจเนี่ยทำไมอยู่อาจารย์พี่อาตีเก่ามาเลยทำไมจูมาจูแต่ไม่เลี้ยวสามประเทศไหนนะจูกับลีน่าที่ไปเจ้าเนี่ยแกว่าไอ้ที่ชายจะกูไม่กูจูแต่ไม่เลี้ยวจูแต่เลี้ยงงานบุกเก่าเนี่ยจูแต่เลี้ยงสาวบุตรเลยจูกับงาโตงาอาจูกับทงเนี่ยจุดเลยก้าวของก็จุดไปที่เองต้องพาว่าไปจุดแล้วจุดต้องมีลิซ่าลิย่ากูบีแต่มีเนี่ยไม่ได้ชิ้นชาไม่รู้จอดูแต่มีว่าไอ้มาชาที่ไปไหนมาดูบุหรี่เราต้องพาว่าไปจุดต้องมีเนี่ยจุดเราชาลิย่ากูบีเดี๋ยวบอกชาไม่รู้เลยจุดต้องมีเนี่ยชาจุดเอาเด
chẳng kể đã bảo sao mà chỉ là trong tao mà vợ chúng tao cho tụi chơi cù lô chia là vợ ý bà quế mà ý cho rồi bà cả mất tiền bên này cũng xuống lên xia xia mà đi bà cả phù bị ác sai nhà mà bố cái bên này mà ý cho bà cả lấy trang ngành nào đi đi lục bìa mà nó khai mà chú cũng khai mà chú tụi mình đi xả cho ô tuổi chú bà mới xuống lục bà chú cũng khai mà khai mà เออน่ะสิรู้สิตะมี้เลอีเปลี่ยนหยอกล่ะรู้สิมาวี้จ๋อว่าตะมี้เลบ้าจ่องดีโลผิดอ่ะเลยสู่เราไม่พี่จ๋อเอียนโลซาเปลี่ยนจู้ซาเจียนล่ะอ๋อซาเจ็ดเจียนล่ะมาวี้จ๋อว่าช่อบีเปียวพี่อ่ะมะเนาะถ้าแล้วจ้อๆโซนั่นเออจ้อโซนั่นจ้อโลบ่ามาจ้อโลบ่าเอี้ยวจ้อตะมี้ยุช่อบ่าไปจ้อๆๆๆบ่ามา ไม่ชาวมาเลยตึกแกบีบีนี่เจ้าอี้เนี่ยแหละตึกแกบีบีเหงาตายไว้ตาว่าต้องเนี่ยแหละตัวมันต้องจับมาเจ็ดตาเลยเนี่ยมาแล้วเอาไปต้องเนี่ยแหละเฮ้ยต้องแต่ไทยเนี่ยต้องเนี่ยมันนี่ล่ะนี่งาโลเจ็ดนี่โลล่ะอะไรตะลุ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 ต
ไอ้ข้าอย่างเจนน่ะเลยพี่อ้ายจะไปยามมาเลยจะมีอะไรเนี่ยจริงๆเลยเอ้ยพี่ชิดีอ่ะไปมาเด้เผยจีอืมเผยว่าเนี่ยจริงๆเลยข้าเลยเอ้ยพี่ชิดีจะเชิญเลยเราไปสู้มาเลยเชิญจ้ะพี่อ้ายตามมาไม่กล้านะพี่อ้ายเจ็บจ้ะเลยมา
ตะมี้ติ๋นเผยลงมั้ยซูฮึมพ่อบาวีชามายจุนนี่เอ๋ยชามายติ๋นไอ้ได้จนเราမျိုးไล่ลงป่ะมั้ยโอเคเอาไป A B C D E F A B C D E F G H I J K L M ไอ้เจ้าแฟนเจ้าอะไรเจ้าหนองอะไรเนี่ยขย้าว่าจะแจ้งว่าแจ้งกูจะว่ากูจะขย้าว่าอะไรเนี่ยเฮ้ยซ้าบ่ล่ะมึงเมียจะจิโลล่ะโอเคจ้ามึงมาเมียเลยยาว่ะแต่มาจ้าแม่เมียเลยยาว่ะเลยขย้าว่ะดีไซน์มาไอ้เจ้าสุราชื่อเลยไอ้เจ้าสุราไปดูแล้วว่ะไอ้ลูกมันอยู่ในตลาดขย้าไอ้ลูกมันอยู่ไอ้เจ้าจะจุบป่ะเฮ้ยซ้องเน้นอยู่แหละตะมี้บ่แม่เลยงาเราตั่วจินโลช่องเน้นอยู่แหละตะมี้ชัวร์หาจุ๊จุ
ช่างช่างมาคุยกันมาเลยอุ้ยเจ้าเจ้าจุ้ยจริงหรอบ้าช่างอุ้ยเจ้าตัวตาบ่าวเจ็บปีช่วยตัวเจ้าจะมีเล็กแต่เป็นอุ้ยช่างช่างมาเลยอุ้ยช่างช่างช่างมาช่วยไม่มาช่วยกันช่วยยาวจ้าอุ้ยอุ้ยเลี้ยช่วยเอ๋ไปสิหรออุ้ยช่วยยาวก็มาให้เขางาลาลามีเนี่ยส่วนลูกสาวผมงามีองาลาขอละ ถ้าจะไม่ขอวิวไปยุ่งหมดเลยไปขอว่าหมดเลยชาชีเล็กพายุขอว่าเลยไม่เอาหรอกจะไม่เจ้าจะขอจะไม่เนี่ยจะไม่เนี่ยเจ้าเนี่ยไม่ขอเนี่ยอุ้ยจะไม่เนี่ยเจ้าเนี่ยไม่ขอเนี่ยอุ้ยจะไม่เนี่ยเจ้าเนี่ยขอรู้ไหมอ่ะคนเจ้าบ่าวขอรู้ขอมาอย่างมันเนี่ยโมจะไม่เนี่ยงูนี่ได้ไหมจะไม่เนี่ยงูจริงเจ้าเนี่ยงูจริงนะลูกเฮ้ยก่อนไม่เอางานเนี่ยบ้ามาใส่ในกล่องมึงงานเนี่ยใส่นะงานมีเลย งานมีอยู่ไหมงานขอมาถ้าไม่เป็นไหนมาเจ้าตัวไม่อยู่ไม่เป็นไหนมาอู้จนไม่มาแล้วเจ้าก็ไปยังมาเลยไม่เป็นไหนเขาตัวเลี้ยงไม่เอาอู้เลยเจ้าตัวไม่ขอมาอู้เลยตัวจ้าจ้าอ๋อที่เขาลู่ฮ่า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 ฮ
เจ้าก็ต้นลาโทรลาลุลุเจ้าใหญ่แต่บาผิดเลยไอ้จ่อถ้าลูกชิ้นลูกของกว่าแม่บาผิดลุดูเสร็จสรรแล้วแหละตีดูยายเจ้าตะเมียวอวยยกขอมาเลยเจ้าก็มาไปลุดูจันเอาตะเมียวต้นเนี่ยเจ้าก็ปาได้จ้ะโอเคเจ้าตะเมียวขอหมดดิบ้านน้องนี่ดิกะเลียญาญิตึกไม่ผิดหรอกเค้าเนี่ยน้องนี่อ่ะตู่ตะเมียวโหอวยยกขอตัวมาเลยสรอกตู่เบิกก็หนีไปแล้วเส้นซ้าจิบ่าวเค้าเนี่ยน้องพี่แล้วตู่อ่ะตู่ตะเมียวตึกขึ้นดาครับเนี่ย
就考官是，哦，看明啊，少年女的发现，今晚闹你，没办法，没办法，狗男地走嘛，进来哪边？快点嘛，一脚，就是没票呢，没办法，看明少年女的没办法，没办法。 看明，家里把皮肉子弄完烧干了呀！你该说看明那么三五回到班呢？班那么三样嘛那边？金毛一脚路，少年牛路，你看那阿龙啊，叫那最没三辈没叫干没啥子味那边？看明那少年牛啊，最三辈没没啥子味没变来不？看明这话哩，最三的是最这样子啊家的。 就都爬高那路，看明天的，哎，少少路我都没走过呀，咱们过了就能走多的，少少路我没走路，看明我路基路刚掉的呢，拆散的了，这给着看明路啊，破烂家的水，破烂屋子的屋拆的，啊那个路外边，嗯，对吧？看明我脚别掉了没？
ไม่ปั้นอสิผิดเนี่ยหมองเอี้ยจ่อไอ้ยิงวินเนี่ยคลีกูเค้าเนี่ยขอจ้องตั้วบ่ล้นออกมาซินซาบาเนี่ยเค้าเนี่ยเป็ดจ้องมาไม่ได้เลยจ้ะจุตรีไปไล่เค้าเนี่ยเปลี่ยนเนาะเค้าเนี่ยโกแล้วจ้องเป็ดเปียวแกอะยินน้องอ่ะจ้องบาเว้ผิดแกผิดแกบาฤาเว้ฉุญเจ้าชื่อแกชื่อแกอกูเฉยมาจ้องตะมีเนี่ยမျိုးเสร็จกูเพ็งเต็งส่องๆกู จุกก็แล้วจุกหนีกูไม่อยากย่าได้หนีเนี่ยอย่าอ่องเปลี่ยนอยู่เด้ดาเว้ยเอ้ยไอ้เจ้ ไอ้หนอนดูเดี๋ยวเดี๋ยวเต้นเนี่ยไอ้เจ้าเจ้าจะไม่เอามาแล้วพวกเราเจ้าจะไม่เอามาเอาใจไอ้หนอนนี่ยังงาเปลี่ยนคอระบาดเพี้ยเลยไอ้หนอนคลิ้วไม่ย่าย่องเปลี่ยนคอซะงาเจ้าจะไม่เอามาเอ้ยเฮ้ยเจ้าจะไม่เลี้ยงคอมตัวเจ้าวันนี้เปล่าเจ้าจะไม่เลี้ยงคอมตัวเจ้าวันนี้เปล่าเจ้าจะไม่เลี้ยงคอมตัวเจ้าวันนี้เปล่าอะไรจ๋าเลยเจ้าอะไรจ๋าเลย ตัวนี้เป็นมันเก่าเนาะเก่าอะไรตัวนี้เอ็งไม่เจ็บมาดิตัวนี้พ่อช่วยดูยาดูโจ้เนี่ยยาวลาบีอ่ะตัวนี้เอาไปเชียร์เนี่ยเจ้าลูกขอว่าไอ้ลูกโจ้เนี่ยไม่ไหวเนี่ยบีอ่ะตัวนี้ขอว่าตัวนี้ไอ้ลูกโจ้เนี่ยเป่าว่าด่าเลยตัวนี้เลยฮะเฮ้ยอะไรไอ้ลูกโจ้เนี่ยเป่าว่าไงตัวนี้ดีโลดีโลท้องอยู่อ่ะเพิ่งสิบปีแล้วมาบ่พ่อชีก็จะมาพี่เนาะเก็บบ่ช่วยอะไรตัวนี้ ไอ้เอ็มไม่ใช่เลยไปดูเนี่ยจะมาดีอยู่ดีอ่ะไอ้เอ็มไอ้เย่เราไอ้ลูกเชนไอ้เอ็มจะมาเองไหมจะมีว่าไอ้จ่องเนาะไอ้ใครอ่ะเลยไอ้เอ็มวันนั้นพยายามมาไม่ใช่กูละพยายามใช่กูไอ้เอ็มมาสู้อย่ามันมาต่อไปพยายามใช่กูไปไอ้จ่องเนาะพยายามใช่กูไอ้เอ็มมันไม่มาปุ๊บอ่ะเข้าใจอ่ะพยายามใช่กูมันเนาะเข้าใจ ไม่ใช่ไอ้อะไรที่มีอยู่ด้วยจริงรู้เลยแล้วด้วยเลยปากกูเฮ้ยมาจ้าจงลาวลาวไอ้ดูเด็กดูก้อนนี่หงมาจ้าอุ้ยเอ็มเอาแสงวะจงก็ไปจ้าไอ้ดูเด็กลาวลาวลาวจ้าจ้าเด็กลาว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 
ก็มาพิพิธเดนี่เนี่ยย่องเปลี่ยนขอมั้ยตาเตียยงว่าสิ้นขอซาขอเลยไม่อยากก็มาอู้จ่อซะว่าตู่มี้โหเปลี่ยนแล้วยะหลุหมู่ด้วยเตียยงว่านี่ตะเส้นเต็มเปียต้องขันน่ะซาเว้ยขันตู่มาไปได้บ่ตู่ตะมี้เนี่ยตู่ไม่ไปได้บ่เปียจกก็จกตะมี้เนี่ยที่ปิจิโกนี่อ่ะโมยล่ะเปียเปียท้องกูก็เนาะจริงๆจกตะมี้เนี่ยไปเฉยๆน่ะจกตะมี้เนี่ยไม่ใช่บ่จกตะมี้เนี่ยจกมาไปอู้จ่ะบ่อีจ่อไม่อะจิหลุนี้อยู่เนี่ยปฏิญาณน่ะก็ไม่ปี้เลยบ่กว่า तू अलग उठेंगे शिजाऊंगा, तेरा यो मशीन इसी अरी ने प्योमा आवे,
ดูเบิกกันเลยอุบลีเนี่ยนี่เปลี่ยนเปลี่ยวผู้รู้เลยกว่าอยู่มาไอ้อุบลีเนี่ยอุบลีเนี่ยเจ้าก็น้ำมาไม่เลยอ่ะแล้วเจ้าก็รู้ย้อนได้มาเลยไอ้ลีกูว่ามาเปลี่ยวแต่ผู้มาสุดท้ายผู้รู้กูเบิกกันนี่ไปรู้กูกันเปลี่ยวสูนายไม่รู้ดูเสียยามาบอกกว่าไอ้ละเช่นนี่มาพิมพ์มาอะไรสุดท้ายเราไหวไหมพี่ไหวไหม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 
ไม่เอาอะไรก็ไม่เจ้าไม่เป็นไรเลยว่ามาเองปัตมาอุ้งตัวเชี่ยนี่ฮะไอ้ดูง่ายไม่เชี่ยนี่อะไรมีบ้านเนี่ยตาตมีมีแต่อภิญญาณธรรมุตายอย่างสิอภิญญาณเชี่ยมุขันซานน่าเลยเชี่ยนี่มีเพียบเลยก็ไม่มาไม่มาไอ้เชี่ยเงาเชี่ยไม่ใช่เพียบมาเลยอ๋อเพียบอะไรบอกว่าไม่เชี่ยนี่ตัวเองตัวตลอดง่ายยังก็ไม่ให้เพียบอะไรก็ เจ้าจะมีเนี่ยเจ้าจะมาคอยเอาเลยเจ้าไปแล้วก็คงเจ้าไปไหมเจ้ามาชุดอะไรชุดผู้ชายไอ้ชุดผู้เนี่ยมาแล้วเจ้าจงการมีไปไหมคือมองไอ้เช่นนี้ไปเจ้าง่ายไปบ้างเนาะไม่จ้ะง่ายเส้นสายลุยยาบีกว่าเมื่อหมู่ด้วยกองทรงเนี่ยเต้นตัวทรงเชิดเนี่ยหรอเอาเดี๋ยววันนี้ที่แม่แค่อาสุยขนาดเดียวจะมาเชื่อแม่ยาจะได้ที่อุลีปงมาเลียจะเสียมา ป่าเลยคุยยาวาพิสิโอคุยยาวาพิสิมันตีเลียนตัวละกันทุกทุกยงจียนเจ้าสี่เลียนตัวละกันลูกพี่ท่าเลยนอกจากว่าเลยปงมาเลียจะเสร็จลีมาเอริพิสิโอพี่พี่ยาเรียนพิสิโดยมโหดีพิสิโอพัดเต็งยาเรียนพิสิโดยมโหดีพิสิโอสีมันขังเงยยาเรียนพิสิมีมีตัวสันนัลยาลูเลียป่าวเองกุญยเลียนลูกตัวสุดท่าเลยเออจะมารู้ว่าดีกี่สามจะมารู้ว่าดีอาคุยยาวาพิสิมันมาตีจัง เนาะตีบุเลยจำชีวุสุเลยจำจะมารู้ว่ากันคู่กันเชี่ยบ้าไหมดิเส้นมาบุเนี่ยจะมาอะไรตัวเชลเลอร์ที่อาลงสู้จีทาบีบีเอาดาวบอเอาดาวดาตบ่าวว่าเอาเดี๋ยวยังเวียดูเวียยังมาเวียมาเช็ดเตลีเอาเดี๋ยวเนาะไอ้เราดองไม่ใช่เส้นมาบุเนี่ยจะมารู้ว่ายงเจงไม่ใจเงี้ยจะแย่มาด้วยไหมเนาะเนาะโอเคเนาะเส้นเมจะมาเปลี่ยนเส้นไหมเนาะเอาบีเอาบี โอ้ขนาดเราแพงมากมามาทีนี้อุตส่าห์จะหูแต่อยากรู้ว่าตัดเตลูสกุลยงเจงสีมาเล่าดีมีอะไรไม่เนี่ยมาอ๋อไม่ตีเลยดิตัวเสร็จจะไหนมาดิเนาะตัวไอ้ไฟเรอร์เรดี้เล่าทันเนาะเข้าใจมาว่ามาเซนไอ้คนนี้มาไฟเรอร์เรดี้เซนเลชันอ๋อเออเอ้าตัวจะดีเลยอ้าวอาชีพอะไรมา ฮัลโหลอ๋อคุณสมิงเฮ้ยวันนี้จะมาเยี่ยมที่เอเดรีเนี่ยสักครั้งหนึ่งขนาดพี่อ่อนนี่เออเราหน้ามาสลายเนาะใช่สุนอ่าฮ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 
哦，就这样吧，跟他去吧。哦，就走了，就没有了，就哪来拦住我了？哎，今天早上就不来，就不跟你来交杯吧，喏。今天，没来呢，我就差心里多嘛。今天我，嗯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 ，
mami ya mene. Kita tak cakap yang mami tu ada lah. Tapi ya, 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 tapi ya
ไม่ได้ทำไม่ได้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 ไม่ได
现在小朋友没有出来没怎么样不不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 马尾酒，马尾酒，马尾酒哎，可怜我自己没刚点，我老公还没回，你点嘛着？就这么些就去了了吧，就这么些就不回来了，这么些其他对他话讲完些。讲完哪里话来回？老老子，讲完了打我一下，他没路上小他了吧？他没路马尾酒你那得吃的是讲完地吧嘞？你那屋里路弄他这么贵，你点嘛着呢？小蚂蚁，就这么点挣钱养馒头，就这么点家里家里多，因为馒头家买的挣一口饭的小蚂蚁。谁家我妈没做？小蚂蚁是买回来洗的呀，小蚂蚁努力的一些养的。你没抓到馒头？小蚂蚁刚没拿到，这么些人小蚂蚁刚拿到馒头，这么多多。看见了，出来了，别进来了，老大。干干，别进来，老大。干嘛？接你。快点，幺零来边。三年六年，俺俩一样的脱皮了呀。嗯。啊，三年六一样的脱皮。大大爷，这不来么巧了？大哦，谁不买路来么修？哪下买路来么修？啊，咋的？咋咋咋啊？没得没得修了。陪阿龙，陪阿龙洗衣服，没阿龙洗。阿叔，哎，你们这不知道来抢了不？天山嘛，那乌鸦，没阿到我们吃不了。哈哈哈哈哈哈！八一哪来边？没没没，我吃乌球球的。米八叫张牛，我们这边你们阿哥。米八张呀，张牛张乌姐姐。没没没，我吃嘛吧。乌球呢？我还准备来钓些。嗯，打打鱼了不是？乌球我准备钓鱼去了。今天我们要乌龙毛布，今天我们吃布，都老古不吃的。妈咪阿爷，阿老小啊，阿你咪妈冇的，不吃嘛的，没办法，阿你咪不吃嘛啵。吃饱我送你妈呀。啊，吃嘛吧，咪阿爷在打的，我在家没有包的。今天我们要新的边，田苗嘛多送。哇！把一边咪嘞。我叫阿妈哎。阿姑，我阿母家阿母家里面亲你妈妈，阿赵总，你来点阿母家，他看我们宠物耶。今朝我没来点阿母家，他看我们小木木。今朝我没阿母家亲你妈，嫌我多。啊，我也亲你妈，赵总。今朝我没阿赵总呀。赵总，赵总没人来找嘛？两位边。阿亲你赵总。今朝没赵总。看阿亲你赵总。今朝没赵总。看阿亲你赵总嘛，就我。今朝没赵总。加一个，阿赵总没没去抓嘛？抓没？哎，乌爷，老爷，别拿嘛！你妈嘞？嗯？哪个娃乌娃嘞？老乌爷，好的。
八样味，一样味没。不错嘞，这鸡蛋好吃。好吃，我再吃一点。好吃。今天想买，咱们那所有准备多少呢？也不来多多。好姐，就搬上来嘛哩，我们那交一堆呢，就用好了啦。哦哟，没那俺讲话了，第一次来，俺交嘞交都请你想买啥嘞？没一枚呗。我请你想买，就够买米了。哎，叫你，我也冇出门钱呀。嗯，行，对吧？来来来来，好姐妹，可那你么？我的娘嘞！我就也，我搁家讲，家妈又就这一家，没叫来呀！我都啊嘞，就这么着，咱考完没落嘞，我这样用嘞，得钱考嘛嘞，就该就这么着没背景，我先，我这样用嘞呗，咱就完嘛嘞，啊，就不干你嘞，交背面就没记录，家妈一给包，那就快得给交钱了吧？怎么样？什么？叔叔，谁把你拉表娘来给？变变先变了，来来来，谢谢家妈姨。你要跟他打的有救不了。怎么打？我记得现在把谁弄了？我跟他打，跟他接嘛呗。跟他打打，叫那个我也有空没，就接下用完的交子，跟他玩了。跟他交流点的交，拿嘛呗。就也有呗，我家。就这么有就一样接啊。就这么有点么被摸的，就来交流点的交，花钱好不？心里想嘛，一下就不回来呗。就这么有就话，我也有空玩的呗。就话就都没了，原来真的，就都没脾气，就话对话吧。看这么老街上的，哎妈不彪，先变了，给我们打个字。打的伢能卖小多少年嘞？生意路小多少年？俺路小多少年了？打的刚刚年龄些的，大爷，都看下过嘛不？要钱了要不行，要钱要不行。妹妹阿片打阿婆嘛，意思是阿表那边落田里啊，打阿路里少端的啊。哦，打嘛好乌一块路，侬那水打变不拉倒。阿路阿变嘛不愿打变不拉倒。好的，变不拉倒。别啊别啊，阿片不打我们，每天时间你点加嘛片没？阿没有留点水来打，才不要出表嘛呗。好无聊嘞，没对呀，小的嘛。就这么有就一样就这样，就这么有就咱们背不着，就在找人进的条花钱啊，进的想买一件就不回来呗。就这么有就话，我有花的呗。就话就这么有一样就的，就这么没脾气就话对话吧。这么高明性？麻痹你！是啊，阿姑有黑数了，哥哥都看嘛来？哥哥，别！你一看那题，你有拉手把你泡扁的嘟噜，你不留底下写吗？没有啊。这个吃米多少？这个猪肉米的。吃米的。
ไม่จรอเมียนน้องล่ะกว่าไปไล่တော့โกเลโอนาร์โดที่ไอ้ไส้บ้ามาผิดล่ะซาจ้าวสิไม่มะกองสู่ล่ะตูเมียไอ้หนองบะดอมมาผิดสิทิ้งสู่โลทิ้งลงยาเลยอ้าวหมอนี่เปียวคว่เป็ดฉินแล้วสู่ยินเลยหมอกตะบองเว้ย ไม่ยิงเงี้ยมั่งเนี่ยนักกว่าเอ็งเนี่ยเปียวไม่ยิงเงี้ยมันเลิกเนี่ยก็กว่าเช่นเดียวกว่าเราเลิกกว่าเช่นไม่เป็นเนี่ยกูว่าบ่าวส่งลงมายามแม่ทิ้งเนี่ยกูว่าบ่าวส่งลงมาเลยแค่เอาชิลลูอยู่ท่าอะไรถ้าส่งช่วยอยู่ท่าเราช่วยอยู่แล้วกูยี่ห้าชิดตาไปเลยเมียนส่งเลยได้จำไม่รู้สิเอ็มมาอ๋อนะเซซี่พอดูตัดตัดแล้วเดี๋ยวลูกยายตัวมันเซซี่อยากช่วยเฉยท่าไม่ไม่สิจ้ะแต่นี่ยี่หยอกแก่แม่เช่นจะมาช
ဖြစ်နေစေကျွန်တော်သူ့တံပိုးထားတယ်။သူဘာပဲဖြစ်ဖြစ်ကျွန်တော်ချစ်တယ်။မောင်းမယ်ကျွန်တော်တတ်တယ်မှာ။သူ့ယူဖို့ကျွန်တော်ဆုံးပြတ်ထားပြီလား။ငမရော။ငမရော။အဆက်ပြေ明年新的小马拉你嘞！哎哎，新的小马哩，都勇敢嘛，都谁干的嘛？都来，都勇敢嘛！都参加家里的，都来，谁干的嘛？啊，谁不到了？比如讲，屋里忙这嘛木，啊，那个啥木屋里瓜，都来都参加嘛，都。ไอ้แกคันยอดอ่ะว่ะဟုတ်တယ်ဟုတ်တယ် तू บ่าเมเม तू บ่าเปียวๆไม่ตีบูไม่ชีบูโลပြောมาเนาะมัดท่าจ้ะเฮ้ยมาชิทีนี้ถามไปบ่ามาหมดเลยจุโลฉายมาบ่ามาไม่ชีบูบ่ามาไม่ชีบูบ่ามาไม่ชีเลยย่ะเลยจม้าရှင်းစီလားရှင်းရှင်းပြီးရောကျော်လည်းမချူဟင်ရှင်းရှင်းလေးကိုရောကျော်ကျမရှင်းအမှုကိစ္စအတွက်လာဟာကျော်ကျော်ကျော်အမှုကကြဟုတ်တယ်ကျမရှင်းအမှုလိုက်ပေးဖို့ဆုံးဖြတ်လိုက်ပြီဟာညညမင်းဘာလို့လိုက်ပေးမလဲဟုတ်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 ကိုကျိုးလို့မပြောအောင်လေကွာဟူတော့မှာပါလေတို့ဟဲ့လေကြားပါတယ်မလေးရေကျမတို့နားလည်သွားပါပြီအဲ့ဒါကြောင့်ကျမကိုရေးကြော်ရဲမှုကိုကျမလိုက်ပေးလို့ဟုတ်မှုလိုက်ပေးမယ်ဟုတ်ကဲ့ဟာဝင်လာလိုက်တာရှင်းပြီမှန်ရေအဲ့တော့ဒီအမှုနဲ့ပတ်သက်ပြီးတော့ငွေကြေးဦးအမှတ်ခံပါတယ်ဟာကိစ္စဦးလေးပေါ့ကျုံပတ်ချင်ရှိရေကျုံဝါကြည့်အောင်ချူရချူပူးရေချူချင်းတာပါရုံမှုရပေးနော်မှုရပေးနော်ကိစ္စမရှိဘူးကျမရှင်းကိုအမှုလိုက်ပေးမယ်အမှုဆောင်ကပေးဖို့မလိုဘူးဟုတ်ဘာလို့ပါရဲ့ဟိုအမှုရိုက်ပေးမယ်ကျောင်းဟိုပချက်လည်းယူရောအဲ့အဲ့ဟာပေးရတယ်ပေးရတယ်နှစ်ခုစလုံးကိုယူလိုက်တော့ကိုရေးကျော်ရင်ကျမကရှင့်ရဲ့ဖခင်မြတ်တာကိုဂုံပြူတဲ့အနေနဲ့ရှင့်အမှုကိုအခမဲ့လိုက်ပေးမှာနိုင်အောင်ကိုလိုက်ပေးမှာဟာဂျာစနိုင်ပြီအစ်ကျော်နိုင်ပြီဟေးအစ်ကျော်နဲ့သမီးလေးမခွဲနဲ့သူလေးရာပါပြီဒါဟုတ်ကဲ့ကြော်ပါပြီအမှုလိုက်ပေးမယ်ဆရာမကြီးကိုကျေးဇူးတင်အထူးတင်ပါပြီအခုချိန်မှစပြီးဒီအမှုကိုစတင်စစ်ဆေးမယ်တရားသူကြီးခင်ဗျာပထမဆုံးတက်တီကိုခေါ်ပါတော့ခေါ်ပါခင်ဗျာနာမည်ပြောကျော်စောဖြူနေအေးနဲ့ဘယ်လိုတော့ဆက်ပါခလေးကကျွန်တော်မြည်ပါဒါဆိုရင်အေးကျော်ဟာခင်ဗျားရဲ့တမဲ့လို့ဆိုလိုတာပေါ့သူနဲ့ကျွန်တော်ဘလို့မှမတော်ဆက်ပါဘူးဟင်ဘာဖြစ်လို့ပါလဲ
ဖြူနေရကျွန်တော်သမီးဆောင်းလင်းပြည်သမီးပါကျွန်တော်မိလေးကိုခေါ်ဖို့ကျွန်တော်တာချီလေးကနေလာခဲ့တာပါလက်ရှိအနေထားမှာတော့အေးကျော်မှာကလေးတယောက်ရှိတယ်မဟုတ်လားအေးကျော်တယောက်လို့ရှိပါရဲ့နဲ့ဦးကျော်ဆိုတာဒီကလေးလေးကိုဘာဖြစ်လို့ခေါ်ခြင်းရလဲအားလုံးမဲ့သူ့ကိုကြည့်ကြပါခင်ဗျာသိကြချာချာကြည့်ကြပါ သူဟာကလေးတယောက်ကိုထိမ့်သိမ်းစောင့်ရှောက်နိုင်ဖို့မဆိုထားနဲ့သူ့ကိုယ်သူတော်မှသူထိမ့်သိမ်းစောင့်ရှောက်နိုင်စွာမရှိပါဘူးအဲဒီတော့ကျွန်တော်မိလေးကိုသူ့လက်ထဲမှာထားမယ့်အစားကျွန်တော်ကိုယ်တိုင်ထိမ့်သိမ်းစောင့်ရှောက်တာပုံပြီးသင့်တော်မယ်လို့ကျွန်တော်ယူဆပါ ตะบี้นําไปเปิ้ลขอซ้อมเล่นผิวอะกูตัวเป้มาเบเบตะบี้น้องซ้อมเฉยนี่น้องซ้อมสึกาดิเปียวเปียวเสียไปลงเกเรคนเนเน ตะเบี้ยเสียนี่ทั่วไปละไอ้เฉิงเนี่ยอะคุณเฉิงดิตะเบี้ยตะเมียวใส่ปูไปไล่ชาเลยเนี่ยตะเมียถึงหน้าแกได้แม้ตะเมียเทนเนี่ยเพิ่นมาแกตะเมียแกแม้ตะเมียกระดูกออกมาเลยเพิ่นไม่ตื่นเลยหรอกบ่าว ไอ้เนี่ยเปลี่ยนมาจะมาเลยเว้ยตายไปมั้ยไอ้เนี่ยอุปเปกขาเปลี่ยนหมดจ้ะอตองมันชื่อไงเนี่ยเปลี่ยนแค่แท้ๆลูกผิดแค่อะไรไปคุณรออตองโจ๋ไปเว้ยดูไม่ชื่อหรอก ရသည်လေတာဒီအတိမကိုကန့်ကွက်ပါအားလုံးတိတ်တိတ်နဲ့ရပါတရားသူကြီးမင်းရှင်ကြားနာမှု10မိနစ်ခန့်ရပ်နာခွင့်ပြုပါကန့်ကွက်ပါလေဒီနေ့ရုံးတော်ကိုနားမယ်ကျေးဇူးတင်ပါတယ်တရားသူကြီးမင်း ตาเอ๋ไม่มีคู่บดุอมุไล่นี่แหละตาตีล่ะไม่จริงมึงเลยมะเมียก็เบ้ต้องมาอลกิษณะเนี่ยปะเดียวตาออกเปียวปูเลยหุบตาบ่ตาเอ๋อะยินเนาะมะเมียมาเปียวอยู่มะคู่มะเมียเปียวป่ะมั้ยตาเนี่ยโหดกะล้ํามาตุ้ยกันเลยซวยอูดิไอ้อูมึงไม่ไล่นี่ล่ะโหตะเมียก็ยาฉิดเลยซวยอูเอ๋จ่อล่ะหุบตาบ่ตาเอ๋ตัวอ่ะตุ้ยตะเมียก็ตึกฉินเนาะเนาะกูอมุผิดนี่แหละตาเอ๋ตะเมียก็ฉิดโลอมุผิดเด้ ไม่ชิดอมุผิดเด้ซวนตอเลยเอลอเวหุบ่มะเลยตาเอ๋ตะมี้เลียวตุ้ผะเป้ก็แลฉิดเด้ตุ้ผู้โพ้ก็แลฉิดเด้นะหยอกฉิดเด้สรอตัวลุฉิดขึ้นตองยินเนอมุผิดตาไอ้มาเลยตะมี้เลียจ้าเลียดุขหยอกตาเว้ยตาเอ๋เอ้อบ่ไปดุขหยอกออกมาเลยแม่เมยเอ้อแกนกาวนาอะเผยก็แลฉิดเด้อะโพ้ก็แลฉิดเด้เนี่ยเอาสรอก็ว้าเหมี่ยวฉิดขันละเบลอกกันกาวเลย ตามมาแกซูอะแม่เมย์นี่ตากันซูเรเบกันเนี่ยบาริซูเนี่ยแกไม่มีเปียวซะอะเปียเลยตาไม่ชิดโนไม่มาอยู่วะอะเมียแม่ลงโกชิดเตตาไม่ชิดกู
ตายเอ๊ะฉิบไปมันไม่ตามไม่ฉิบตาบ่ไม่ฉิบไปตายตามไม่ฉิบตาบ่เมกุลุลุเนี่ยไม่ตาตั่วไปอ๋อตายเกตโตบิเต้ไม่ไม่ฉิบตาบ่ไม่ตามไม่ฉิบตาบ่ มันเลยงูไล่ตามแม่ยายเว้ยฉิดแต่เนาะตาวนี่ฉิดแต่เนาะตาเนาะเตียตุจิเมษินกุยจัวปกติหลุดเดียวบ่ฮู้สุบิเม้ตะมี้โหคลีเดียวหลุอัตตะเมียอาหลงผิดซีพี่รอปิสุสร้างช่องไหนเลยสร้าจม้าตะติปะหลุไปดาวเลยลุนแก่ได้ 9 เนี่ยคะเนี่ยตะติปะแก่ปี้เลยผิดไป ထမအောင်ဆုံးတက်တည်ပြရတဲ့အနေနဲ့စားတောက်ဆိုင်ပိုင်ရှင်ဦးလေးမောင်ကိုကျွန်မခေါ်ယူမေးမြန်းလိုပါတယ်ခေါ်ပါဦးလေးမောင်ကကိုကြီးကျော်နဲ့တည်ကျော်နာဘယ်လောက်များကြပါလဲမောင်ကြီးကျော်ကျွန်တော်ဆိုင်မှာလွတ်လို့တာ15နှစ်ကျော်ပါပြီခင်ဗျာ ဦးလေးမောင်နဲ့ကိုကြီးကျော်ဟာဆွေမျိုးများတော်ဆက်ပါသလားရှင်အဲကျွန်တော်တို့ဟာသွေးမဆက်တဲ့မိသားစုဝင်ဆွေမျိုးတွေပါကိုကြီးကျော်ကြောင့်ဦးလေးမောင်မှာပြဿနာတစ်စုံတရာတက်ခဲ့ရတာမျိုးများရှိဘူးပါသလားရှင်မဖြစ်ခဲ့ဘူးပါဗျပြဿနာမရှိခဲ့ဘူးပါကိုကြီးကျော်ရဲ့ယူသားမှုကိုဦးလေးမောင်ဘယ်အတိုင်းတာထိများယုံကြည်ပါသလဲမောင်ကြီးကျော်ကျွန်တော်လုံးဝယုံကြည်ပါတယ်အကျွင့်မဲ့ပါ လုံးဝဆိုတဲ့အတိုင်းတောင်သိပြရစီရှင်ကျွန်တော်ပြောခဲ့ပြီးပါပြီမောင်အေးကျော်ဟာကျွန်တော်ရဲ့မိသားစုဝင်တယောက်ပါမိသားစုဝင်တစ်ခုရဲ့တူဦးပေါ်တူဦးယုံကြည်ချစ်ခင်မှုအတိုင်းတန်နဲ့နည်းနည်းမှမရော့ပါဘူးကျွန်တော်အဲ့ဒီတိုင်ယုံကြည်ပါတယ်ခင်ဗျာကျေးဇူးတင်ပါတယ်ရှင်ဟုတ်ကဲ့ပါကိုလေးမောင်ကျွန်တော်တော့နားမလည်တော့ ပေါင်းဆိုးလို့ပါလေခင်ဗျာမောင်အေးကျော်ကခမည်းဆိုင်မှာဘာတာဝန်နဲ့ထမ်းဆောင်လဲမောင်အေးကျော်အားလုံးလိုပါပဲတောက်တုံဆိုတော့ခမည်းနေရင်အင်းတွေတော့ချက်တတ်တယ်ခမည်းရင်မချက်တတ်ဘူးဒါပေမဲ့ဟုတ်တယ်ကျွန်တော်မေးတာပဲဖြစ်ပါသူငွေသိန်းတာတို့စရင်ကင်တာဘူးသူလောက်တတ်သူ့ရေချင်းနဲ့စရင်မကင်နေပါဘူးဒါနဲ့ ကိုလေးမောင်ကပြင်သွားတဲ့ကမှာစိုက်တာဝင်ကိုသူတယောက်တည်းထိမ့်နေတယ်မထိမ့်နေပါဘူးဒါများဗျာတစိမ့်တယောက်ကိုအကျွမ်းမဲ့ယုံကြည်ရတယ်အကျွန်တော်ယုံကြည်တယ်ခင်ဗျာကျွန်တော်မောင်ကြီးကျော်အကျွမ်းမဲ့ယုံကြည်တာကျွန်တော်နားမလဲတော့ဘူးဆိုတာဒါကိုပြောတာကိုလေးမောင်ကျွန်တော်နားမလဲတော့ဘူးဆိုတာဒါကိုပြောတာပါတရားသူကြီးတရားသူကြီးမင်းစဉ်းစားကြည့်စားတော့ဆိုင်အဲ့ဒီစားတော့ဆိုင်မှာ ทำไมเลยไม่เจ็ดตาเห็นเลยไม่เจ็ดตาสะยิ้นเลยไม่ไก่ตะงวยเลยไม่ตึ้งตะเดะตะเซ็งเดียวกูอจ้วยแม่ยุ่งจี้เด้สู่ดาอติเตียคองบาลุบาลุกุกุกูตะเซ็งคองตัดไล่ตาบาเว้ยเคเนี่ยมองรู้ละอ๋อโหจนอี้จ่อเยกิสสะกูเว้ยจนอเปล่าบาตัวเว้ยอี้จ่อกูอัตตะก็เปล่าแก้ได้อันใดแม้ ตั๋วตู่เมียตะคู่หลอกตาลุบตัดแต่หลูเดียวกะคลีเดียวกูถิ่นๆซอกๆพูสู่ดาเบนี้เนี่ยมันไม่ผิดไหนหรอกลงว่าไม่ผิดไหนหรอกตูรู้ตะบอกอ่ะเมษิแลเมียนสีตาแลชินสีชวยโอหลูจินเนี่ยตะบอမျိုးนี่ผิดเลยบาเลยอืมละต่วยบัวมาชวยโอหลูจินเนี่ย ချင်းချင်းတက်တဲ့စန္ဒာမျိုးတွေကြည့်မဖြစ်လုံးဝမဖြစ်နိုင်ပါဘူးတရားသူကြီးမြတ်ဒီလောက်ပါအဲ့ဒီရမယ်လူမင်းစကားပြောချင်လို့တဲ့
ตะมี้อ่ะตู้ไม่ซ้อมเน้นอยู่เนี่ยอยู่ใจตลอดกูดูดาเว้ยกูจีตันจะเจ็ดเสียเลยมีเลยนี่ก้องล่ะพ่อปู่อ่ะดิมีเลยเนี่ยตื้อเสียนดูโหอวยเนี่ยลาแก่ตาพ่อปู่รู้สิมาเลยมีเลยด้วยกระซ้าเสียดิอายอีสิมีเลยอยู่ไว้แต่อวยซ้าดิแหละอายเว้ยมีเลยนี่กูเองอ่ะเลยจี พี่รอมีเลี้ยงจ้องตัวลูกสิพ่อพ่อว่ามูมูดิอายไปมาพ่อพ่อเนี่ยเปลี่ยนอะไรแค่เนาะอืมตะมี้อ่ะหนูเรียนฮะมีเลี้ยงอ่ะบาลูเจนโลเลยมีเลี้ยงตะมี้เพเป้ก็บาลูเจนนะตะมี้เพเป้น่ะบาลูเจนนะตะมี้สาแจ๊ะเสียอีกสิโอ้นี่บ่าวตะมี้เอ้อล่ะดิอ่ะน้อมมาลูโลจักบาดิกูพ่อพ่อเนี่ยคณะสกาเปาะเนาะเพเป้อ่ะอลุโกจ้วยท้าอ่ะอูแหละตะคาได้เล่าว่ะเด้ ตะมี้เลี้ยเลยมาบาดิอะกูอี้จ่อมาไม่สิล่ะตูไม่ติบ่าวอะกูหลีอะดิพ่อปู่เนี่ยคณะหลีไปสกาด้วยเลยเนาะตะมี้เนาะหละตะมี้เพเป้โอ้ใต้ชุดอะเพเป้ไม่ติบ่าวนะดูบ้ามาไม่เลิกเพียงตะมี้ตั้วรอโอ้โหคลีอ่ะเมยดีลูกบาสิคลีกูจะจะมาไปตองมาเลยเกษาไม่สิบ่าวเสียมาดิกูโหลคลีเนี่ยตื้อกูซีซั่น2แล้วเว้ยเจซุตินละบาดิอย่ามาเลยสิกูจนเราคุ้นอยู่บ่าวโอเคบ่า ကလေးမလေးပုံကြည့်ရတာနွဲ့နွဲ့နောင်နောင်လေးဆိုပေမဲ့သူ့စိတ်ဓာတ်ကတော့မာပုံပဲကျုပ်သမီးရဲ့သမီးပဲဗျာသူ့အမေသွေးပါမှာပေါ့ခင်ဗျားပြောသလိုကျုပ်နီးလေးကသူ့အမေနဲ့ရုပ်ချင်းတူုံနဲ့မကဘူးစိတ်ဓာတ်ကလည်းတထက်သေးပဲဗျာဟုတ်ပါဘူး ဖြူနေအေးဟာအေးကျော်နဲ့ဆက်နေမယ်ဆိုရင်ပညာဆက်တင်နိုင်မှာကိုကြီးကျော်ဆက်ထားခြင်းပဲဆိုရင်စာဆက်တင်နိုင်မှာလေအချိန်လေးမှလေးကျောင်းဆက်နေမယ်ဆိုရင်ပညာရေးမှာထူးချွန်ထက်မြက်တဲ့ကလေးမလေးတယောက်ဖြစ်လာနိုင်မှာလားတဲ့လားတော့အချိန်လေးတွေပေါ်မှာမူတည်ပါတယ်ဟင်အချိန်လေးအချိန်လေးဆိုတာဘာကိုပြောတာလဲကျမတို့တို့ကျောင်းမှာစာမိုးတပုတ်ရှိပါတယ် အဲ့ဒါတော့မိဘဆရာဘုရားကလေးပညာကောင်းတယ်ကလေးကညာရင်လည်းမေးစာလဲကြိုးစားခြင်းသိရှိတယ်ဆိုရင်မိဘဘက်ကလည်းညာရင်းနဲ့ပတ်သက်တဲ့လိုအပ်ချက်တွေကိုအတတ်တွေပံ့ပိုးပေးမယ်ဆိုတဲ့အခြေအနေတွေပါပဲဆရာတွေဘက်ကကျမတို့ဝန်ထမ်းတွေဘက်ကစေတနာဝါဒနာအနစ်နာနမူနာဆိုတဲ့နာလေးနာနဲ့အသိရှိနေတဲ့သူတွေပါဒါဆိုရင် ပင်မတောက်တိုင်ဖြစ်တဲ့မိဘတောက်တိုင်ဘူရေးကြည့်တာပေါ့နော်သူကအဲ့ဒီလိုဆိုနေပါတယ်မိဘတောက်တိုင်ဖြစ်တဲ့အေးကျော်ကအထံသမားလုပ်လိုက်စပွဲတော့လွတ်လိုက်နေသူ့သမီးလေးအတွက်ပံ့ပိုးမှုအပြည့်အဝပေးနိုင်မှာမလားအဲ့ဒါတော့မိဘရဲ့စိတ်တည်းမြတ်တာအတိတ်နဲ့ကအဆုံးဖြတ်ပေးပါလိမ့်မယ်ရှင်ကဲပါလေကျွန်တော်ရှင်းရှင်းလင်းလင်းပေးပါတော့မယ်သူ့သမီးလေးအတွက်ပံ့ပိုးမှုအပြည့်အဝပ
န်ကောင်းမွန်တဲ့လမ်းညွှန်ချက်တွေပေးနိုင်ပါမှာ။အဟိုကျွန်တော်မေးတာတည်းလို့ပါ။ तू သမီးလေးကစာမသိလို့သူ့အဖေကိုမေးတဲ့အခါမှာ तू အဖေက तू သမီးလေးကိုပြန်ရှင်းပြနိုင်မလားလို့ကျွန်တော်အဲ့ဒါမေးတာ။အဲ့ဒါတော့ तू မတတ်နိုင်ဘူး။ဒီနေ့24နာရီရှိတဲ့အချိန်မှာစာတင်ချိန်ရဲ့ဘယ်နာရီလောက်ရှိလဲ။9နာရီကနေ6နာရီတွင်မှာရှိပါတယ်။ဒါဆိုရင်ကျန်တဲ့18နာရီမှာမိဘနဲ့အတူတူနေရတာပေါ့နော်။ဒါဆိုမိဘကိုအရေးကြီးတာပေါ့။ဟုတ်ကဲ့အရေးကြီးပါတယ်။ပင်မတော့တိုင်မခိုင်ရင်ဘာဖြစ်သွားနိုင်လဲ။အเจ้าမသိရင်ပြိုလဲသွားနိုင်ပါတယ်။ဟောပါပြီကျေးဇူးတင်ပါတယ်ကျွန်တော်လောက်ပဲမိပါမင်္ဂလာပါဆရာမရေ။ဆရာမငငယ်ကအတန်းပညာကိုဘယ်အထိများသင်ခဲ့ပြီပါလဲ။ကျွန်မဝိဇ္ဇာပွဲရပြီ။အိုးဒါဆိုစာရင်အများကြီးသင်ခဲ့ပြီလေပညာတတ်ကြီးပြီလေးစားပါလေရှင်ဒါနဲ့ဆရာမရဲ့မိဘများအောင်ပညာရေးနေတာဘယ်လိုများရှိခဲ့ပါလဲဖေကလေးတန်းနေတက်ခဲ့လို့ပါတယ်အမေကတော့စောင့်ခတ်တာပါဟာ
เอ้าสวยปูพี่จองจะมาลีซ่ามาเสี่ยม้าเนี่ยมีบ้าเมียกูรังปัญญาไม่ตัดไปมั้ยกูตะมี้โหปัญญาแท้จริงเพชรอ๋อเสี่ยม้าอีเตี่ยวเพชรอ๋อหมายให้ปัดหมูไปไหนแกจ๋าล่ะเว้ยกูอยู่ว่าได้สิเอ็งบอกลีดาก็แลมีบ้าเมียเนี่ยมิตรตามีบ้าเมียเนี่ยศีลนาสิทธิ์ธรรมเนี่ยหมายให้ใส่น่ะพอถ้าเพียงเสี่ยม้าเนี่ยมีบ้าปัญญาไม่ตัดไปมั้ย ตาตะมี้โหปัญญาแท้จริงเพชรอ๋อปั่นโมไปไหนเลยสวยเสี่ยม้าเล็กขนาดนี้ล่ะเล็กขนาดนี้จม้ากูรู้เว้ยลิที่สุดจมจม้ามีสนานแล้วป่ะเว้ยยงหนอขึ้นตาน้าแม้นี่แหละตะนายมาเปลี่ยนซะ อ๋อโอเคป่ะแค่นั้นนี่บ่เนาะสกาลีบ่เลยเจ้า อ๋อบ้าเจ้าเนี่ยแหละရှင်อ๋อโหอกูอมูเกษมาอุเทงกวยเอจ่อยาเลยมั้ยโดนไกมาทิ้นดล่ะเอ้าน่ะยงหนอบ่มาเปล่ามั้ยเกษဖြစ်နေတယ် Sorry เนาะจม้าน้ําบ่มาทิ้นๆจะไม่ปี้ได้ฟูจุก็တော့จุกไปยาเลยมั้ยโหลทิ้นเลยเด้อ Good luck for you โอเค จรุงเลย กุ้ยจ่อเยตะมี้ปัญญาเยเนี่ยปัดตะไปแล้วมะท้ายยาอายกุญญีไปเกเรซุหอบป่ะล่ะสิปัญญาเยเว้ยล่ะရှင်ตะจ้ามาป่าวล่ะหมองเอจ่อเว้ยผิดๆตะมี้เล็บผุนนี้เว้ยผิดๆตรุบักกะตะคู่ๆหลุไอ้จม้ามีท้ากุญญีเก๋ป่ะจม้ารอมีท้าซุโลนี่ล่ะล่ะสิมีท้าซุมีท้าซุโซราหอบป่ะล่ะหมองเอจ่อรุเนี่ยจม้าเนี่ย ตุยตายะมีตาสุมตอสับไปมั้ยสิทธิ์ตะขันษาเจ๊ะอย่ามีตาสุตอสับไปกุ้ยจ๋ออุ๊ถิ้งตุกองเตี่ยวผิดล่ะเลยมั้ยโหลมะท้ายีเทมมาดล่ะရှင်ล้อมว่าผิดไหนมาเลยရှင်เบ้คลีมาตุโหลผีอยู่ฉิล่ะเลยเนี่ยมั้ยโหลจม้าไม่เทมมาจม้าเรามาเลยตะคาตะเลย หมองเอจ่อเนี่ยตะมีบ้าจ่อจม้ามาเผ่าอ่ะเลยลูกโกกูต้วยมิบาเลยหมองเอจ่อรู้ต้าผ่านเนี่ยก็เอ็มตันมาตันเอาเส้นจีมาบาเลยตรุต้าผ่านเนี่ยกูคว่ำตุเตบาเลยมั้ยเจตุจม้าอยู่มาทายช่วยไม่จะได้ละบ่ มาทายมาทายผีตัวได้สกาลนี่ตึกก้องเลยก้องน่ะมาตึกกูก้องมาอำนาจได้ผีอ่ะมีสมัยจะมาผีมาป่ะปรมยาใหม่หนูไม่นึกป่าวอืมดาเด้ผุนนี้เอลี 13 เนี่ย 14 เนี่ย 15 เออตู้เมลาได้เมโกนี่โหตู้อภิเอจ่อว่าผีไหนมั้ยลูกมะท้ายีฉิมิดาชื่อนี้ชื่อเหรอชื่อนี้ตะมีอัตตะ 13 เนี่ย 14 เนี่ย 15 เนี่ยอยู่ยောက်ล่ะชื่อนี้อยู่ดีโหลเมโกမျိုးเมชื่อนี้ผีไหนมาชื่อนี้ผีไหนมาบ้าจ่องเลยสอตะบาวะอะอย่า เมรุยดาเนี่ยดีโหลเมโกမျိုးผีไหนจ้ะตะมีเล่ผุนนี้เอ๊ะอัตตะ 13เนี่ยยောက်ตู้ผีโหตู้ว่าดีโหลเมโกမျိုးเมเก๋จม้าตู้เห็นกูซาผีเป้มามาตอบมาดีกองเลยกองเลยดาเนี่ยมาท้ายมาท้ายดีใจหลุกูจ้องมันเน่หรอกเซ็นเน่จ่อมาดิมันเล่กูก็ ပြန်မသွားတော့ဘူးအော်ဟိုမထားရဲ့ဒါလေးအုပ်ကဒီမှာပဲရှိတယ်နော်ကန့်ွက်ပါရှင်မထားရဲ့ပုံကိုရေးရဒီမှုเนี่ยမပတ်သက်ပါဘူးကျွန်တော်ဒီအမှုเนี่ยပတ်သက်နေမေးတာဆက်မေးပါ
1996 ခုဇန်နဝါရီ20ရက်နေ့ကိုတော့ပထမမှတ်မိပါဘူးနော်ခံမှတ်ပါရှင်ပုဂ္ဂလိကရေးရတယ်ကိုထည့်ပြောပြီးတော့အတိတ်ကိုပြန်သွားဖို့ကြိုးစားနေတဲ့မိကုန်းနေပါမိကုန်းကိုပြောင်းမေးပါကျွန်တော်လူမှုရေးအရာစာနာစိတ်နဲ့မိနေတာပါအဲ့ဒီနေရာမထားကြီးရဲ့ငါးနှစ်သားလေးအိမ်ထဲမှာအိမ်နေပါကလေးအိမ်နေတဲ့အချိန်မှာပဲမထရာဈေးသွားခြင်းတယ်အိမ်ကိုတော့ကပ်ပြီးတော့ဈေးသွားပါတယ်မထရာဈေးသွားနေတဲ့အချိန်မှာပဲဝါယာဆော့ပြစ်ပြီးအိမ်ကိုမိလောင်ပါတယ်မိလောင်တဲ့အချိန်မှာမထရာရဲ့ตาကလေးအရှင်လက်လက်မိရှုခံလိုက်ရပါတယ်တော့ပါရှင်တော့ပါဒီမထရာဆက်တော့ရှင်ဒီမတော်ပါပါဒီမတော်ပါပါဒီမေကုံမျိုးကိုခွင့်မပြုသင့်ပါအောင်ရှင်ကျွန်တော်ပြောချင်တာတလူမိမိစင်ကြင်တုံတရားနည်းမှုကြောင့်ကိုယ့်ရဲ့သွေးသားအရင်လေးမိရှုခံလိုက်ရတဲ့အဖြစ်ကြောင့်မထားကြီးဟာစိတ်ဝေဒနာခံစားနေရမှာသိကြပါတယ်တည်တည်ချာချာစဉ်းစားကြည့်ကြပါခင်ဗျာဖြူနေအေးဆိုတဲ့တမင်းငယ်လေးဟာညာရင်မမေတဲ့ဖအေးစင်ကြင်တုံတရားနေတဲ့မိမရဲ့လက်အောက်မှာနေလို့ရတော့ဘယ်နည်းနဲ့မှတိုးတက်ရှင်သန်မှုဆိုတာလုံးဝမဖြစ်နိုင်ပါဘူးလုံးဝကိုမဖြစ်နိုင်ပါဘူးသားရွှေအိုးထမ်းလာတာမြင်ကျင်တဲ့လောဘတာပဲဖြစ်ပါလိမ့်မယ်အော်ဒါနဲ့မထားကြီးမထားကြီးရဲ့ตาကလေးခုချိန်ထိရှိနေအောင်မယ်ဆိုလို့ရှိရင်ဟိုလူပြောင်းအောင်ရွယ်အောင်မရှိအောင်ပါတော့တော့မထားဘူးကြီးမထားဘူးကြီးမထားပါရောဘွာရဲ့ဘာလဲဘာလဲမထားဘူးကြီးဘာလဲဘာလဲဘာလဲတိုင်တိုင်ဘာလဲလာလေသားလှုပ်ရှိလို့လားကိစ္စရှိလို့လားလာသားမရှိပါဘူးလေရှိလဲလာအောင်တိုင်ရေမမီနဲ့တန်းနဲ့စကားပြောအောင်လားတာမမီနဲ့စကားမပြောချင်ဘူးလားပြောချင်ပါရဲ့မမီရဲ့လာသားမမီလောက်ပြန်မှာဆိုလို့ပါမမီလောက်ကရေးမကြည့်ဘူးအရေးကြီးဆုံးကမမေဘွားမှာအရေးကြီးဆုံးကမမေသားလေးပဲ။ကဲလာတော့တိုင်ရင်ဦးအေးကျော်တော်အမှုကနိုင်မလားရဲ့မမေ။မမေနိုင်မှုတော့ကြိုးစားနေပါတော့တိုင်ရင်နိုင်အောင်မမေကြိုးစားမှာပေါ့။ဒါပေမဲ့တရားသူကြီးရဲ့အဆုံးဖြတ်ကတော့ပုံပြီးအရေးကြီးတယ်ပုံပြီးဒီကကြတယ်။မမေနိုင်မှာပါ။ဟမ်စကားဘယ်လိုဖြစ်လို့ပြောနိုင်မမေလိုက်တဲ့မှုဆိုရင်အများနဲ့နိုင်တယ်ဆို။မမေကဒီမြို့မှာအတော်ဆုံးရှင်နေစို့မမေသားဘာလို့ပြောလဲဦးအေးကျော်ကပြောတာလားကောင်းတော်မသားရင်ကိုမှုတရားကိုရဲ့ရှင်နေကိုအားကိုးတယ်ဆိုတာဒါဂုံယူစရာကောင်းတယ်မမေအိတ်ချင်နေပြီတင်နေအသွားမယ်နော်မသွားနဲ့သားမမေနဲ့သားနဲ့တူတူအိတ်မယ်တကယ်ဒီညနေတောင်းလဲမမေမဟုတ်ဘူးသားရေညတိုင်းညတိုင်းမမေသားနဲ့မမေနဲ့အခန်းမခွဲအိတ်တော့ဘူးညတိုင်းညတိုင်းအတူတူအိတ်တော့မယ်အေးဒါမှသားမမေကဲမနေ့ပြန်ဆိုရင်ရှင့်ကိုတည်တည်ချာချာစစ်မေးကြတော့မယ်အဲ့တော့ရှင်ဘသူ့ကိုမှဘာမှပြောစရာမလိုဘူးနော်တို့ကအားအိုက်လို့ညင်ရမှာလားအော်အဲ့လိုလည်းမဟုတ်ဘူးလေသူတို့မိတာကိုရှင်ကလူရင်းတူရှင်းနဲ့တို့တို့တုတ်တုတ်ပဲဖြစ်အပေါ်တွေမပြောမိအောင်ကျမကတတိပေးတာအဲ့တော့ကျမရှင်းကိုခုမေးမယ်ရှင်ဖြေဟမ်ခုကမရှင်းချင်ပါဘူးကြောတော့သူတို့ကမေးပါချောမဟုတ်ဒါဇက်တိုက်တာလေဘာချက်ဟာတို့ကချက်ကောက်အောင်မေး
ตัวเจ้าไม่ถูกเจ้าก็ยังไม่กล้าจะหุ่นเนาะตัวอาจารย์ยังไม่กล้าหุ่นตัวเจ้ายังมาดูยังยังเจ้าเจ้าโอ้เจ้าเจ้ามาอ้ามไม่ยอมไม่ยอมเลยอ๋อเดี๋ยวข้ามาไปเชียงสัตว์ใจเด๋อสุดาแต่พ่อเปลี่ยนอะไรกูจะมาไม่ได้เพียงเชียงมีแม่มีคนนี้มีไหนเล่าตายอยู่จะมามีไหมเชียงพี่เอ้ารู้จุดเด่นเป็นเส้นทางเราไม่ได้เพียงด้วยเชียงรวยตัวเราบ่อ๋อกูเห็นกูเห็นอยู่ละ โอ้ก็มาดีว่ากูจะบอกให้เราจะกล้าไหมมาจุ๊กเขาบอกจะมาเชื่อกูไหมไหมฉันจะมีอะแต่หนึ่งเสียงอยู่ยาวบีเราจะย้ายด้วยฉันจะมีอยู่เชื่อเป็นลูกบ้านบูนายมันเลยสุดเลยใช่กูเพื่อนจริงจริงเรื่องไม่ว่าจะมาอยู่ย้ายมันเป็นตรงน้ำเลยตรงมาพี่เล่นมาขี่น้ำตัวอยู่ว่าเลยแกเขาบอกเขาบอกไอ้ส่วนนั้นจะมาพี่บีเป็นนี่ไหมฉันจะมีอะเป็นยาเต็มหมดอยู่ยาวลาบีสุดเลยฉันเป็นลูกสาวเต็มบีไหม ใช่ไหมเหรอจู่ๆจู่ๆเมียแต่ไม่ใช่จะเป็นยี่บาทเลยช่วงนี้มาจู่ๆจู่ๆเมียสาดจันทร์จะไม่หมดหรอฮะวันนี้จู่ๆมาช้ามาจ้าเขาบีเอ็งจะมูเชียฉันพี่เอ็มมาเสียกางกางเนี่ยจางกางกางมาเป็นยาเต็มไปไหมลูกพี่เอ็มเนาะก็เพียวจีบ่าเจ้ากางกางเนี่ยจางกางกางมาโอ้จินาเต็มไปบ้าไหมลูกช้ามาเย็นจู่ๆใครมาเลย อันนี้เปล่าเราไม่อยากรู้เลยใช่ไหมจะมาเต็มไปเลยเราเปล่าเราไม่อยากรู้กูสิ่งเดียวกูเปล่าเดี๋ยวเปล่าไม่รู้จู่ๆมาบอกกูว่าจริงๆจะมาอยากจะกันไปด้วยโอ้เดี๋ยวข้ามาไปสิกูเราจะมาเชื่อเต็มไปแล้วโอ้ยงงเนาะเชื่อใจเราเชื่อตัวเนี่ยเชื่อเปล่าตัวเราเปล่าไม่รู้ตัวอะไรมึงบอกเนี่ยจู่ๆเลยยังมาอ๋อเลยน้ำห้องถ้าเลยน้ำห้องถ้ามาเดี๋ยวปงสันจะเอาอะไรจ้ะกูเลยไล่เดี๋ยวสุดเลยกิจการตะคุ่นจะเพิ่มมา
kau pun sih bising balum ni. Tua cai gua apa? Ha, mian, alu mian, jom nama, alu lu pi lu mian. Deh, jom tu mih piao ni, jom seni mih jek cai gua, mian jom mama mama tau mih ji. Di mai, siu mih jom lu piao ni lah, mahal bu. Siu gua lah, jom mah jom ni. Siu tu mih ni mah kau pun sih siu gua mah piao ni ah. จ้าจ้าจ้าหมูจ้าหมูขวาจ้าหมูมาชาขวาจ้าหมูจ้าหมูเป็นหมูอ่ะเขาบีเบี้ยมาหมูมาชาขวาบสิเสียงเขาเลยลูกพี่ยามเสียงเขาเสียงเขาเลยพี่ยามจ้าหมูมาชาขวาบ้าจ้าเสียงเนี่ยจ้ามาอย่าเลยเขาบีกูยิ่งจ้าเสียงหมูมาชาขวาบสิยงน้องเสียงยามเสียงเขาเลยลูกพี่ยามจ้าหมูมาชาขวาบ้าจ้าเสียงเนี่ยจ้ามาอย่าเลยไม่ยามหมูมาชาขวาเลยเปล่าลูกเสียงไม่ยามหมูเสียงเขาเลยเปล่ามาอย่าไม่กูยิ่งจ้าเจ้าหมูจ้าหมูเทีย
တယ်လို့သာဖြေနောက်မှအမှုရှောင်းလာလို့ရှိရင်ကျမနဲ့ဆိုင်မှုနော်ဟာလားစင်ရသွားပြီပြန်သွားပြီတမေခွေးကြော်ရေဘာဖြစ်လို့အဲ့လောက်ငိုနေတာလဲခေါင်းလေးပါနဲ့ရှင်ဘောပါဟောကျောင်းအချိန်မှာကျောလာတာကျောင်းလေးပြောရအမှုရောပါတော့ရှင်းနေကြပါရွေးပြောလို့ကျောင်းမှုကျောင်းကျောင်းသမီးတွေကသူတို့ကပေးလာတော့ပါဟောကျောင်းသမီးတွေကပေးနေဘူးကျောင်းမိမှုလည်းမကျော်ကြည့်ဘူးခင်မငူပါနဲ့တော့ရှင်တိတ်ပါကျမကပိုးတောင်မရှုံးကျင်သေးအထူးသဖြင့်ရှင်အတွက်ကျမဒီမှုနိုင်ကိုနိုင်ကျင်တယ်အဲ့ဒါကြောင့်ရှင်ကိုလိန်ခိုင်းနေရတာကျောင်းလေးကိုကျော်တာရှင်နေကြပါရွေးကျောင်းမှုကိုရှုံးကြည့်ဘူးကျောင်းလေးကိုကျောင်းမှုကကျိုးတော့ပါရှင်ရဲ့အရှုံးအတွက်မြဝေခံစားကြမဲ့သူတွေဟာတိုက်ထူတစ်မျိုးလုံးရှိပါတယ်ကိုကြီးကျော်ကြီးဒီမရဲ့အောင်မြင်မှုတွေကကြတော့ကျွန်မအထီးချန်သွားတာပဲဖတ်တယ်တကယ်ကျွန်မလိုချင်တာကနေကျွန်မဝမ်းသာတဲ့အခါမှာနှစ်နှစ်ကာလရှိမောချမဲ့မိသားစုမျိုးကျွန်မဝမ်းနေရင်လေကျွန်မမိဖို့ပကုံးတစ်ခုဒါရီကကျမတို့တကယ်လိုအပ်ပါတယ်
现在这妈的娘一辈子买过一家人，这妈妈没事啊，你先妈洗吧。这妈洗完了，阿家嘛，他这妈的跟个爷看了，这妈的跟个爷家里啊。确定小蚂蚁？小蚂蚁，我玩那家，那就我玩的就来抢我钱那边。这把没钱嘛，我跪着。这把得给我没钱嘛？那就确定小蚂蚁，来人叫那不？来人叫，我来救，我来我玩到的。现在爸阿妈没对哪么来的都这样了，把我这样当么差别没？怎么对他了？现在上哪哪来的都这样呗？路那龙大了，路对这样样，特别奶奶比伢先这样吧。先将这么路大三年来的，先将这么没开三年来。这妈没那片沙皮，没来没伢了。没来没那地母，没希望，这妈就啥没。他进来，我完全就没有就瞧瞧那样哦，就个看伢在那叫的。好了吧，有吧，没啊，就恁一的不多的了。啊，就你才叫，叫嘞，就明显不叫嘞，这一块就那样，他的不叫嘞，没来的呀。他听我们叫啊，我恁爷叫妹妹。这家这幺幺对，就几个兄弟啊，人家好多，他妈的也是大逼的，不能让亲戚玩的。这人家差一点的啊，慢慢慢慢，你家看着，人家就为买的，我家这幺幺对，就几个兄弟啊，他妈的也是大的，这没差。你找了得了？还找了我呀？好吧，明啊。没一年了吧，可能那大学一年了不是？啊，我没得没来，可能那是没说了，没得了。对，对了，哎，没得没来，懊恼啊，没懊恼的很飘忽，也免的。那新那边没，过那边没，新那边没。赶快把人家都进门去。三枚吧。สะตะเนี่ยสะเนี่ยสะตองเนี่ยผิดล่ะสูรุษิเนี่ยจิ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 เจเจไม่ว่าอายไม่จะวุ่นดีหรอกจะน้ําไม่หรอกเฮ้ยๆแค่นี้รู้ไม่เอานี่ๆรู้ไม่เอากูมากระป๋าอีอ่ะไม่เดี่ยวแท้ด้วยไอ้เฉยชอบมาหมดตัวละปกติมันแลนี่มาปกติแลนี่แท้ด้วยแม่บ้านแม่บ้านนี่มาเมนตะมีลีก็เมงกูดีเมงกูนี่เมยล่ะรู้สิเนี่ยเบลอลงพาพี่มันเลยเอ๊ะง่าเปล่าเอ๊ะเมยอ่ะรอดองยิงดองยิงได้ดีปงซานนี่ได้มั้ยพี่นี่มาไอ้ถ้าแม่
ူများကိုလည်းတင်မပေးနဲ့မင်းသမီးလေးကြည်လာလို့ရှိရင်မင်းဘယ်လိုလုပ်မင်းဘယ်လိုလုပ်တရားသူကြီးမင်းရှင်ကိုကြီးကျော်ကိုခိတ္တခဏတော့အနာပေးစီခြင်းပါလေ။ဟောရှင်ကြီးကြပါယုတ်နားလည်းမနားကြဘူးကျိုး။ကျိုးဒီဘာလည်းမနေနေတော့သူမေးရတယ်ကျိုးမပြေတတ်တော့ဘူးဟာမနဲ့ကျိုးမသိဘူး။ကျိုးဒီရသူဝင်နေကျိုးသမီးကိုကျိုးမမေးဘူးဘာသူမမေးဘူး။တရားသူကြီးမင်းရှင်ကိုကြီးကျော်ကိုအခုလိုမေးခွန်းတွေတရဆက်မေးနေတာဟာသူ့ရဲ့စိတ်ကိုရှုပ်ထွေးစေပါတယ်။မေးခွန်းကိုတစ်ခုချင်းပဲမေးစီခြင်းပါလေရှင်။မေးခွန်းကိုတစ်ခုချင်းပဲမေးပါแกตะคู่จีนแม้เลยว่ะนี่จ้ะเมนตะมีเลโกก้องๆหม่อมๆปิ๊สุปิ๊ดตองเลยจ้ะตะมีเลจะจุ๊บปอกเปียวลงไว้ไหนเนี่ยจ้ะ
Mereka tidak mampu melihat mereka mempunyai sifat yang lain. Ah, jauh jauh begini, jauh macamnya, jauh begini. Diwa, jauh apa kau ni, jauh apa kau ni? Mesti dia cakap, mesti dia tanya apa macam ni. Kau jauh jauh begini macam. Eh, hebat ni, hebat ni. Mereka tidak mampu melihat mereka mempunyai sifat yang lain. Tuah pusing lah, bismillah. Mereka tidak. อ้าเจ้ามาบ่มาจีอ่ะเจ้ามาบ่รู้ไม่ได้ว่ะเลยอ่ะจ้าถ้าเป็นไม่ได้เนี่ยไม่ได้เนี่ยไม่ได้เนี่ยเจ้ามาอยู่ได้เจ้าจะมาเลยอ่ะเจ้าไม่รู้ไม่เป็นจ้าเฮ้ยเบลุเบลุตูไม่เสียตองไปเบลุเสียตองไปอ๋อเฮาไปเฮาไปแม้ตังเงินจีนนี่เสียตองไปมาบ่ฮล่ะไอ้แม้ตังเงินจีนนี่เสียตองไปมาสวยแม้รู้เว้ยท่งท้ายไม่อยากหมู่นี่ไม่อยากบ่ ดาวสวยเมตตามิลี่อ่ะแหละเมนูหลูเว้ยยูออกมาบ่อ่าเจ้าว่ามันไม่ดีหรอกเว้ยอ่าหนูนอนแล้วไม่ได้หรอกกูไม่อยากจะไปเจอหนูบ่ได้หนูก็อยู่อยู่เนี่ยหนูว่าจะได้ทานเนี่ยหนูจะไม่ได้ไปเจอได้กูหนูจะไปเจอไปเจอเลยจะไปเลยหมดตัวมาไม่ได้หนูหนูต้องอย่าเจ้าไอ้นั่นนี่หนูต้องอย่าเจ้าทุกทีเราเว้ยซะ เราไม่ได้ทุกข์มาไม่รู้อาเดียตุจีอาอีกนะอาเจ้าเกี่ยวเจ้าเกี่ยวเจ้าดูยูยูจะไม่รู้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 จะไม่
อีจ๋อว่าคลีเดียวบ่มาอุ้ยเท่หมู่ไม่ตื่นต่อเลยลูกเดียวป่ะอุ้ยจ๋อจ๋อว่าใส่ปุ่มมันสิบีรอฉันตาจ่วยว่าเรื่องลูกเดียวพิจารณ์มูดีคลีเย่บอกว่าเสียยี่อัดด้วยเอาเมียนโต้เต็มหมู่มุ่งช้ามันเลยยามาตีจ้าวเลยอุ้ยจ๋อจ๋อว่าตาอัดชิมีนี่สูเรตัยเมย์ ตัวตุ้มมีเลือดเลือดละละเกิดมีอะไรกูอาตัวชาดีรอที่มีมาเลยกูไทยไทยแต่นะพิสูจน์สาวชาวเมลูสันดาริยังกูเปลี่ยนไปเลยจนเราได้เล่าไปเปล่า เดี๋ยวดูจิมเมนชิน จมารุยอุริมยานเนี่ยที่อาศัยอยู่สนิมยามาตัดเตี๋ยสุราลูอับปาร์เลยถ้าเจ้าดีนี้อาถานามิวมามิตรดาที่อาจารย์พิโอราตัดเตมเอเชียนพิโอยาอับปาร์เลยบาปเชลูเลยสุรอมิตรดาที่อาสุราตั้งดาลูมิยาเลยสิกันสามุตัดเตปเชนิลูบาเวอุริมยาลูมยานเนี่ยจีเมย์สุยเลยมิตรดาที่อาฮะตัดเตี๋ยตะคูปีแท้ตัวสี่ยันสองพี่อาเมกิสามิวมาหอบเอาเชน เขาเลี้ยงเด็กกูพิจูพิจูเท่าไหนหมดด้วยฉันตาจ่วยว่าเลยพ่อเดียวฮะมาพิมพ์มันในลูกอับปาตลาเชนไอ้พ่อสูเรตัวฮะแต่เนี่ยเสียอายุเอชีเด็กกูต้องมีเอเชียนเข้าเข้ากูดังกางกางมองมองมาพิจูมาสั่งสั่งนั่งเกเรด้วยต้องมีเล็กขมยาเย็นเนี่ยแค่อะไรพี่สุยพี่เขยมาเลยกูเลยมีมากเลยว่ะใส่ใจยาอย่างถ้าไปจูซานี่มาเลยเชนจะมาบ้าพี่ลูกที่ลูกพี่อ่อนนั่งทะเลสุร สาวเนี่ยพี่ว่าพากันมีดาวงั้นโมยเนี่ยต้องตายเนี่ยเต็มบาตัวแกยาลูกบ้าไปกูเลยมีมากเลยว่ะพากันมีดาเนี่ยเวียวขอตัวบุตรจูซานี่บ้าเลยจะมารู้ว่าดาวเชื่อมีตาสีไหนไหนหมดตั้งเยอะจีบ้าเลยใช่เดี๋ยวดูจิมเมนเช่กูยิ่งจะว่าเนี่ยมันพี่ว่าดูเดียวพี่จะมันไปไหมแต่มีบ่มาหรอมีบ้ามีดาพี่ว่าไปไหนเนี่ยดูเดียวป่ะตุลูเว่มีบ้าเลย เจ้ามิวมิวจะมีเลี้ยนี่เลยมีบ้านมีตาสิมยาวเปลี่ยนเลยนู้ท่าสิไหนแกดูเจ้าเลยพี่ป่าเลยกูยิ่งจะเจ้าจะมาเหตุอะไรจะมาเปลี่ยนยาแกบุบ่าเลยกูส่วนยังตาเนี่ยจะมาเนี่ยจ้าเรามาเปลี่ยนแล้วน้าเลี้ยมูรีเนี่ยนู้ทุเรียนมีตาสิบัวเลี้ยวที่สาวท่าไหนมาบีถ้ากูยิ่งจะเจ้ามากูยิ่งจะว่าจะมาเหตุจีสุชินเจ้าลูเลี้ยเปลี่ยนยาบ้าเลยเดี๋ยวดูจิมเมนเช่จะมาไล่แกบุเรอหมู่บ้านมีอาสวามา อ่ะมูรันลูลูมาจะมาไหนยาสีเก็บบุบาร์เลยแต่พี่แม่คุณเลี้ยงสีไรนี่เรื่องมูมาจะมาเชื่องเงี้ยเชื่องมาสิแต่ยาอุรอนไหนสิจะมาเลยเชี่ยจะมาสูรุเรตยาสุรา
ဥပဒေပုတ်ထီးပုတ်မတွေစုစည်းထားတဲ့တရေဖုံးနဲ့ရွှေစလုံးစာအုပ်ထူထူကြီးကိုပြောတာမဟုတ်ပါဘူးလောကကိုစောင့်ရှောက်တတ်တဲ့လောကပါဠိတရားမေတ္တာကရုဏာမုဒိတာဥပိ္ပခာဆိုတဲ့ဗျမစုတရား၄ပါးကိုအနိုင်ရရှိစေချင်တာပါရှင်အဲဒါကြောင့်တရားသူကြီးမင်းအနေနဲ့တရားချိန်ခွင်ပေါ်မှာဥပဒေစည်းမျဉ်းစည်းကမ်းများတစ်ဖက်စာနာနားလည်တတ်တဲ့မေတ္တာနှလုံးသားတစ်ဖက်နဲ့တဘာဝအုတ်ထင်းခွင့်ရှိသူဖခင်ရင်ကိုရေးကြုံတက်တက်ညာညာနဲ့ထောက်ထားစဉ်းစားဆုံးဖြတ်ပေးဖို့ကျမအနူးညွတ်တောင်းပန်လိုပါတယ်တရားသူကြီးမင်းဥပဒေဆိုတာပြဋ္ဌာန်းထားတာရှိပါတယ်သူ့နေရာနဲ့သူအတုံးချတတ်ဖို့လိုပါလိမ့်မယ်ကျွန်တော်တို့ရုံးရမှုကအမှုမှန်ကိုအများမြင်တာအောင်စီရင်ရမယ်ဆုံးဖြတ်ရမယ်လို့ဆိုထားပါတယ်ဒီဟာမမြင်နိုင်တဲ့စိတ်ခံစားမှုမျိုးမဟုတ်ပါဘူးမြင်တာတဲ့အချက်ကအေးကြော်ပါညာရင်နေနဲ့ဝင်ဝင်နေတယ်အေးကျော်ရဲ့နောက်မှာကြောတောက်နောက်ခံကြားကန်ထားပေးမဲ့သူလည်းလုံးဝမရှိပါဘူးအဲ့ဒီတော့ဒီလူမျိုးရဲ့လက်ထဲကိုကျွန်တော်တို့အနာဂတ်ရဲ့ခေါင်းဆောင်လောင်းလေးတယောက်ဝါကွက်ပြီးအပ်လိုက်မယ်ဆိုလို့ရှိရင်ကျွန်တော်တို့လောက်မိုက်မဲတဲ့လူမျိုးရှိမှာမဟုတ်တော့ပါဘူးဇကဘုံရိုင်းရိုင်းနဲ့ပုံနှိုင်းပြီးပြောရမယ်ဆိုရင်ဟိုကျွန်တော်ကွင်းလွန်ကြပါဗျာခွေးကျိုးနဲ့ယုံလိုက်လို့မရပါဘူးဥကျိုးသွားတဲ့လေကိုတက်နဲ့ရွက်လွန့်လို့မရပါဘူးတစ်ဖက်ကိုကြည့်မယ်ဆိုရင်လေဥကျော်စောဟာဒီကလေးလေးအတွက်အဆအဆရရစိတ်ချနိုင်လောက်တဲ့အခြေအနေမျိုးတွေရှိနေပါတယ်ဒီကလေးရဲ့အနာဂတ်ဘဝလမ်းကြောင်းဖြောင်ဖြူးစေဖို့အဓိကထားတင်ကြောင်းအဘိသလျှောက်ထားပါမို့မွန်လွဲ2နာရီမှာစီရင်ချက်ချမယ်ကကျေးဇူးပဲမှုတော့ဆောင်ဆက်တွေ့ပါလေရှင်ဟိုဒီနေ့ကကျွန်တော်တို့အတွက်ဆူတောင်းပေးခဲ့တာဗုဒ္ဓလက်ဖို့ယူဆိုတာကျိုးတော်ဆောင်ကြီးအတွက်တော့ sorry ပဲပေါ့ဗျာပထမဦးဆုံးရှုံးနေတော့မယ်အမှုအတွက်ပါကျမချမီကျမရဲ့နောက်ဆုံးလျှောက်လဲချက်ကိုတင်သွင်းခွင့်ပြုပါပြုပါလေအကယ်၍များကိုကြီးကျော်မှာကိုကြီးကျော်ဝန်တမီးလေးဝန်ပြုစုဆောင်လျှောက်နိုင်မဲ့ပညာတတ်ဇနီးကောင်းတယောက်ရှိမယ်ဆိုရင်ဒီတမီးလေးရဲ့အုတ်ထိန်ခွင့်ကိုကိုကြီးကျော်နဲ့အတူတူအဲ့ဒီဇနီးကရတဲ့နဲ့မဟုတ်ပါလားရှင်မောင်အေးကျော်မှာသူ့ကိုလက်ထပ်ယူနိုင်မဲ့မိန်းကလေးရှိပါလားရှိပါတယ်ရှင်တခြားသူမဟုတ်ပါဘူးကျမကိုယ်တိုင်ပါပဲအ
သေးအထောက်ထားအခိုင်အမာရှိပါသလားရှိပါတယ်ရှင这派的也落酒上，把面笑来你妈的！这个也不行。吸烟在吃没？ရွယ်မရောက်သေးသူကလေးသူငယ်ဤအနာဂတ်ကောင်းကျိုးကိုထောက်ထားစဉ်းစားပြီးကလေးကိုလျှောက်ထားခံရသူကိုအေးကျော်နှင့်ဇနီးမတ်ခိုင်မာတို့ကအုတ်ထင်းသင့်ကြောင်းသုံးသပ်တွေ့ရှိရသဖြင့်လျှောက်ထားသူဥကျော်သောဤလျှောက်ထားမှုကိုပတ်လတ်လိုက်သည်ကျေးဇူးပြုပြီသူတို့သားဖောက်မနှောက်ရှက်ပါနဲ့အန်ကောဦးကိုထင်မလွဲပါနဲ့သမီးဒီတကဦးလာတာကောင်းတော့လာခြင်းပါကျမနားမလဲဒီလိုပါသမီးတစ်ချိန်တုန်းကဦးကအမှားတစ်ခုပြင်မရအောင်ကျူးလွန်မိခဲ့တယ်ဦးရဲ့အတ္တစိတ်နဲ့အဲ့ဒီအမှားကိုပြင်မှုစူးစမ်းရင်စူးစမ်းရင်နောက်ထပ်အမားတွေကိုဇက်တိုက်ကျူးလွန်မိမိဖြစ်ခဲ့အဲ့ဒါတော့ဦးရဲ့မိလေးကိုမောင်အေးကျော်ရဲ့လက်ထဲမရရအောင်ပြန်စူးစမ်းမိခဲ့တာလေဒါပေမဲ့တရားကိုနတ်ဆောင်နိုင်လို့ပဲပြောရမှာမသိဘူးသမီးရဲ့အဲ့ဒီအမှုမှာဦးရှုံးသွားခဲ့
ไอ้เจ้าจะมาเลยสิไม่กล้ามาพูดเลยสิไม่กล้ามาพูดบ้างเนี่ยทำไมเด็กเกิดมาไม่บ้างมีแต่สุราบ้านเนี่ยมันนั่งลุ่มยาอะตุ้มไม่ใช่ส่วนจีมาหลับไปเปล่าเป็นมาเจอเรื่องสุราสังเกตพิเศษเอี่ยมยาเรื่องมีแต่ปีอาพิจารณ์สังสรรค์เลยมาเลยถ้าจะเอาเลยมาตาปีตุกุโนอันนั้นรอสุรา มีบ่ายคงเจือสูญาสวาพยายคงเจือสูเนี่ยแต่ใครเนี่ยทาวิโดนั่งทัดดูผิวแก่จ้าละเข้าไปเข้าไปมองยี่จอยมีตาเดียวอุ้ยมีตาเดียวบลูมันไม่ใช่ไหนมามีตาเจียนไปเนี่ยป่วยมาอุ้ยมองยี่จอยส่งไปแก่ไปได้ไม่ดีส่งอุ้ยเจเจนั่นน่ะจีขันอยู่ว่าเรื่องมีมีเลยอ่ะ อุ้ยเลยเท่ามาสี่นี่ละเท่มองยี่จอยเลยเท่ามาสี่นี่ละปุ๋ยเต็มตัวเลยลูกอุ้ยมันได้เมียนละไปอุ้ยแต่มีสาวเนี่ยมีอุ้ยยังไงเนี่ยนี่ส่งส่งมาเลยขันสามมือมีแต่ไม่เลยไม่สี่หรอกอุ้ยเอเมก้าลันนู้นละเจเจก้อยก้อยตรงตรงลุกขันสามมีว่าเลยแต่ไม่ ไอ้เรื่องเวรน่ะตายเยอะสิจริงจริงตลอดขันซาด่าเจียไม่สู้อู้กูเจียนสามีลายถ้าเจ้าอู้ขันซาเรื่องเวรน่ะมิวมองเอี่ยวมาขันซาสิจริงโอ้แต่แกรู้มิจฉาทิยาสุดใส่ท่าได้ไม่รู้อัตราสีมิวกูมิสู้ทุ่นเผาจอลอดวันไหนเนี่ยลูกอู้ยงจีลาย นี่เลยอะประมาณว่าสี่นี่สี่นี่ประตูสี่มาไปยาวนี่ยาวนี่อู้เนี่ยเป็นเราไปเวนี่เวนี่อู้เชลูยานี่ละเว้ยมามาเลยอู้ยมามาเลยจมารู้ว่าเลยนี่เนี่ยพูดยังไม่ได้เอาอันนี้นะเด็กก็เพื่อนทำไปบ่เลยอู้เลยเชื่อมีเวลาด้วยว่าจะมีสิ่งอื่นจมารู้เลยสิ่งที่ปมมันเชื่อตัวเดียวกูยิ่งจะรู้ลุ่มอยู่อุตส่าห์ไปไล่เดี๋ยวสุดละจมารู้ยังเจ็บมือเปล่าละเว้ย จะมาเรียนสานามูอ่ะก็ต้องมาเจ้าเด็กขันไล่ตาไปอุ้ยเขาบอกเลยทำไมเอ๋อันนี้สิ่งที่เนี่ยเว้ยอุตุรุลาตุยกาคุยจ๋อโอ้ลาลีที่เชียวใช่ช่วยเจ้าจะมีอยู่ดูโอโมลามจิวอ๋อมาลูบ่าวมองยี่จ๋อเอ๋ไปเจ้าเนาะแต่แกว่าก็แกอารมณ์เนี่ยน่าสนิทใช่ไหมอุตมีสาวเนี่ยอยู่ในสันดาอันใดตาลุตมีลูก อุ้ยมีด้าซูเป็นเพี้ยนแล้วใครไล่ไปลูกอารมณ์ตีไปว่ะถ้าเสียงจู่ๆตามมีเนี่ยเราไม่ใส่มือเท่านี้อ๋อกูใส่มาไปเลยแต่ไม่เยอะแต่ยาตัวนี้เปลี่ยนไปดูมาสู่เจนเลยก็ได้เพราะว่าตอนเดียร์เสร็จมามีว่าสวยมิวยาติมาตรวจสักแค่บุหรี่มาชิบ่าวถ้าจะทำตัวมีอยู่อุ้ยทำมีสายอะไรพอดีมีเลยมีปูยาอะไรลูกเล่นเนี่ยใครไล่ไป